ކީރިތި ރަސޫލާގެ ސިޔަރު. ޙުސައިން ޞަލާޙުއްދީން ރަޙިމަހުﷲ ލިޔުއްވާފަވާ ކީރިތި ރަސޫލާގެ ސީރަތު ވިދާޅުވެދެއްވާފަވަނީ ހާޖަރާގޭ މުޙައްމަދު ތައުފީޤު ރަޙިމަހުﷲ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ކަޢުބު ބުނު މާލިކު ރިވާކުރައްވަތޭ، ތިމަން ބޭކަލުން މަދީނާއިން ޙައްޖަށް ނިކުތް މުޝްރިކުންގެ ޤާފިލާޔަކާ އެކުގަ މައްކާޔަށް ޙައްޖަށް ހިނގައްޖައީމުއެވެ. އިތުރު ރަސޫލުﷲގެފާނު ޢަޤަބަތުގަ އަހަރުމެނާއި ބައްދަލު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް ވަޢުދު ކުރައްވައިފިއެވެ. އެ ތަނަކީ ޖަމްރަތުލް ޢަޤަބާ މިހާރު އެހެރަތާނގެ ތިރީން މިނާއިން މައްކާޔަށްދާ މީހުންގެ ކަނާތްކިބާގަ އެވާ ޝިޢުބެވެ. މިހާރު އެތާނގަ އެހުރީ މަސްޖިދުލް ބަޔާތޭ ކިޔޭ މިސްކިތެވެ. ފަހެ އިތުރު ކަލޭގެފާނު އިސްލާމުންގެ މީހުން އެތަނަށް ރޭގަނޑިގާ އައުމަށް އަމުރު ކުރެއްވިއެވެ. އެމީހުން އެއަންނަ އައުމުގަ ނިދާން އޮތް މީހަކު ހޭ ނުއެރުވުމަށާއި، ޣާއިބުވެގެންވާ މީހަކު ނުހޯދުމަށްވެސް އަމުރު ކުރައްވާފައިވެއެވެ. އަދި އެ އައުން އަންނާނީ ފުރަތަމަ ނަފްރުގެ ދުވަހުގެ ރޭގަނޑުގާ ކަމަށްވެސް އަންގަވާފައިވެއެވެ. ދެންފަހެ އަހަރެމެން ޙައްޖުގެ ކަންތަކުން އަވަދިވެ، އަހަރެމެން ރަސޫލުﷲގެފާނާއި ބައްދަލު ކުރުމުގެ ރޭ އަތުވެއްޖެއެވެ. އަހަރެމެންނާއި އެއް ޤާފިލާގާ އުޅޭ މުޝްރިކުންގެ ތެރެއިން އަބޫ ޖާބިރިން ޢަބްދުﷲ ބުނު ޙަރާމް ވެއެވެ. އޭނާޔަކީ އަހަރެމެންގެ މާތް އަޝްރާފުންގެ ތެރެއިންވާ މޮޅު މީހެކެވެ. އަހަރެމެން އޭނާޔާއި މި ވާހަކަ ދައްކާ ބުނެފީމެވެ. އޭ ޖާބިރުގެފާނެވެ. ކަލޭގެފާނަކީ އަހަރެމެންގެ ތެރެއިން މާތްވެގެންވާ ބޮޑަކީމުއެވެ. ކަލޭގެފާނު ތިޔަ ހުންނެވި ގޮތުގާ ހުރެ މަރުވެއްޖެ ދާކު ނަރަކައިގެ ދަރުގަނޑަކަށް ވުމީ އަހަރެމެން ވަރަށް ނޭދޭ ކަމެކެވެ. މި ބާވަތުގެ ވާހަކަ ދައްކާ ދީނަށް ގޮވާ ހެދުމުން އޭނާ ހަމަ ރަނގަޅަށް އިސްލާމް ވެއްޖެއެވެ. ދެން އޭނާގެ ގާތުގާ އަހަރެމެންނަށް އިތުރު ރަސޫލުﷲގެފާނު ކުރައްވާފައިވާ ވަޢުދުގެ ޚަބަރު އަންގައިފީމުއެވެ. އެކަލޭގެފާނު ވެސް އަހަރެމެންނާ އެކުގާ ޢަޤަބާއިން ޙާޟިރުވިއެވެ. ދެންފަހެ އެ ރޭގެ ތިންބައިކުޅަ އެއްބައި ވެއަތުވެއްޖައުމަށް ދާންދެން ތިބެފަ، އަހަރެމެންގެ ފޭލިގެތަކުން މަޑުމަޑުން ނުކުމެގެން އިތުރު ރަސޫލުﷲގެފާނު ވަޢުދު ކުރެއްވި ތަނަށް ނުކުމެއްޖައީމުއެވެ. އަހަރެމެން އެ ޝިޢުބަށް އެއްވެފާ ބެލިއިރު ތިބީ 73 ފިރިހެނުންނާއި ދެ އަންހެނުންނާއިއެވެ. ދެން އަހަރެމެން އިތުރު އެކަލޭގެފާނުގެ އިންތިޒާރީގާ ތިއްބާ އެކަލޭގެފާނު މިތަނަށް ވަޑައިގެންފިއެވެ. އެކަލޭގެފާނުގެ އަރިހުގާ ޢައްބާސްގެފާނު ވަޑައިގެންނެވިއެވެ. މީގެ ދެބޭކަލުން މިތަނަށް ވަޑައިގެންނެވީ އެ ޝިޢުބުގެ އަނގަމަތީގާ ޢަލީގެފާނު ބަހައްޓަވާ، އަދި އެ މަގުގެ މަތީގާ އަބޫބަކުރުގެފާނު ބަހައްޓަވާފައެވެ. ޢައްބާސްގެފާނު އޭރު ހުންނެވީ އެކަލޭގެފާނުގެ ޤައުމުގެ ދީނުގައެވެ. އެކަމަކު އިތުރު އެކަލޭގެފާނު ބޭރު ބަޔަކާ އެކުގާ ކުރައްވާ މިފަދަ ޢަޤްދަކަށް ޙާޟިރުވުމަށް އެކަލޭގެފާނުންނާ އަދި އިތުރު ރަސޫލުﷲގެފާނު ލޯބި ކުރެއްވިއެވެ. ދެން މި އެންމެ ބޭކަލުން މިތާނގާ މަޖްލިސް ކުރެއްވި ހިނދުގާ އެންމެ ފުރަތަމަޔަށް މި މަޖްލިސްގާ ވާހަކަ ދެއްކި މީހަކީ ޢައްބާސްގެފާނު ކަމުގާ ވިއެވެ. ފަހެ ޢައްބާސްގެފާނު ވިދާޅުވިއެވެ. އޭ ޚަޒްރަޖް ވަންހައިގެ މާތް މީހުންނޭވެ. މި މާތް މުޙައްމަދުގެފާނީ އަހަރުމެންގެ ތެރެއިން ތިޔަބައިމީހުން ވެސް ދަންނާނޭ ފަދައިން މާތް ޢިއްޒަތްތެރި ބޭކަލެކެވެ. އެކަލޭގެފާނަށް އަހަރުމެންގެ ޤައުމުން ދެކޮޅުވެރިވި މީސްމީހުންގެ ކިބައިން ނިކަމެތިކަމެއް ލިބުނަ ނުދީ، އަހަރުމެން އެކަލޭގެފާނުގެ މައްޗަށް ރައްކާތެރިވެ އުޅެފީމުއެވެ. އެކަލޭގެފާނު އެހުންނެވީ އެކަލޭގެފާނުގެ އަމިއްލަ ވަޒަނުގައެވެ. ދެން މިހާރު އެކަލޭގެފާނު އެ ޤަޞްދު ކުރައްވަނީ ތިޔަބައިމީހުންގެ ތެރެއަށް ނަޤުލުވެވަޑައިގަތުމަށެވެ. އަދި ތިޔަބައިމީހުންގެ ރަށަށް ވަޑައިގަތުމަށެވެ. ފަހެ ތިޔަބައިމީހުން އެކަލޭގެފާނަށް ތިޔަ ހިފާން އުޅޭ ބައިޢަތުގެ ކަންތައް ފުއްދުމުގެ މަތީގަ ތިޔަބައިމީހުންނަށް ރަނގަޅަށް ތިބެވޭނޭކަން އެނގެނީ ނަމަ، ތިޔަ ބައިޢަތު ހިފާ ޢަޤްދު ކުރާހުރިކަމެވެ. މިހެން ނޫންނަމަ، މިހާރުއްސުރެ އެކަލޭގެފާނު ދޫކޮށްލާށެވެ. އެކަލޭގެފާނު މިހާރުވެސް އެހުންނެވީ އެކަލޭގެފާނުގެ އަމިއްލަ ރަށުގާ ޢިއްޒަތްތެރި ކަމުގައެވެ. މި ބަސްފުޅަށް އަންޞާރީ ބޭކަލުންގެ ތެރެއިން ބަރާއު ބުނު މަޢުރޫރު ޖަވާބު ދެއްވާ ވިދާޅުވިއެވެ. މާތްރަސްކަލާނގެ ރަސްކަންފުޅު ގަންދީ ބުނަމެވެ. އަޅުގަނޑުމެންގެ ހިތުގާ އަޅުގަނޑުމެން މި ދުލުން ކިޔާ ތަކެތި ނޫން އެއްޗެއް ވާނަމަ، އެ އެއްޗެއްވެސް އަޅުގަނޑުމެންގެ ދުލުން ކީމުހެވެ. މާތުރަށް އަޅުގަނޑުމެން މިއުޅެނީ ފުއްދުންތެރިކަމާއި ތެދުވެރިކަމުގާ މި މާތް ރަސޫލުﷲގެފާނުންނަށް ނިކަމެތިކަމެއް ލިބިވަޑައިގަތަ ނުދީ، އަޅުގަނޑުމެންގެ ޖާނުން ހޭދަކުރާށެވެ. އަނެއް ރިވާޔަތެއްގާ ވެއެވެ. ޢައްބާސްގެފާނު ވިދާޅުވިއޭ، މުޙައްމަދުގެފާނުން ހަމަ ތިޔަބައިމީހުން ގާތަށް ނޫނީ ވަޑައިގަތުމަކަށް ޤަޞްދެއް ނުކުރެއްވިއެވެ. ތިޔަބައިމީހުންނީ ގަދަފަދަކަމާއި، ހިތްވަރާއި، ހަނގުރާމަވެރިކަން ދެތުމާއި، މިނިވަންކަމާއި ހުރި ބަޔަކު ކަމުގާ ވާނަމަ، ތިޔަކަން އުފުލާށެވެ. ފަހެ ޢަރަބީންގެ އެންމެން ތިޔަބައިމީހުންނާއި ޢަދާވާތްތެރިވެ ޙަމަލަ ދޭނޭކަން ދެނެތިބެގެން ފިކުރުކޮށްގެން ވާހަކަ ދައްކާހުރިކަމެވެ. ރަނގަޅަށް އެއްބަސްވެ އެކުވެރިކަމުގާ ނޫނީ ވަކިވެގެން ނުދާހުރިކަމެވެ. ހަމަކަށަވަރުން ވާހަކައިގެ ތެރެއިން ރިވެތިކަން ބޮޑީ ތެދުވެރިކަން ބޮޑު ވާހަކައެވެ. ދަންނައޭ ޢައްބާސްގެފާނުންގެ، މުޙައްމަދުގެފާނުން ހަމަ ތިޔަބައިމީހުން ނޫން އެހެން ބަޔަކު ގާތަށް ވަޑައިގަތުމަކަށް ޤަޞްދެއް ނުކުރެއްވިއޭ. މި ބަސްފުޅުން އަންޞާރީ ބޭކަލުން ނޫނަސް، އެހެންވެސް ބައެއްބައެއް ޤަބީލާ ޤަބީލާގެ މީހުން އެކަލޭގެފާނުން ގެންދިޔުމުގެ މައްޗަށް އެއްބަސްވެ ވާހަކަ ދެއްކިކަން އެނގެއެވެ. އެކަމަކު އެމީހުންގެ ބައެއްބައެއް ޝަރުޠުތަކާއި އެކަލޭގެފާނުން ހިތްޕުޅާއި ހަމަ ނުކުރައްވަނީއެވެ. އެކަން ހިނގީ ހަމަ އެފަދައިންމެއެވެ. ބަނީ ޝައިބާނު ވަންހައިގެ މީހުންގެ ވާހަކައީ މީގެ އެއް މިސާލެވެ. ދެންފަހެ ޢައްބާސްގެފާނު މި ވާހަކަފުޅުތައް ދެއްކެވުމުން އަންޞާރީ ބޭކަލުން ދަންނަވައިފިއެވެ. ކަލޭގެފާނު ތިޔަ ދައްކަވާ ވާހަކަފުޅުތައް އަޅުގަނޑުމެން ކަނުލާ އަހައިފީމުއެވެ. އޭ މާތްވެގެންވާ ރަސޫލުއްލާހިގެފާނެވެ. ދެން ކަލޭގެފާނު ވާހަކަފުޅު ދައްކަވާ، ކަލޭގެފާނުގެ ކަލާނގެ ކިބަޔަށާއި ކަލޭގެފާނުގެ ކިބަޔަށް އަޅުގަނޑުމެންގެ ކިބައިން ހިއްޕާންވީ ޢަހުދަކާއި މީސާޤެއް ބަޔާން ކުރައްވާށެވެ. ދެންފަހެ އިތުރު ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. ތިމަންކަލޭގެފާނު، ތިމަންކަލޭގެފާނުގެ ކަލާނގެ ކިބަޔަށް ތިޔަބައިމީހުން ކުރެން ހިއްޕަވާ ޢަހުދަކީ، ތިޔަބައިމީހުން އެކަލާނގެ އެއްކައުވަންތަ ކަމަށް ހެކިވެ ތިބެގެން އެކަލާނގެ ކިބަޔަށް ޝަރީކު ނުކޮށް އަޅުކަން ކުޅައުމެވެ. ތިމަންކަލޭގެފާނުންނަށް ތިޔަބައިމީހުން ކުރެން ހިއްޕަވާނޭ ޢަހުދަކީ، ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންގެ ގާތަށް ވަޑައިގަތުމުން، ތިޔަބައިމީހުންގެ އަމިއްލަ ހަށިތަކަށްވެސް ރައްކާތެރިވާ ފަދައިން، ތިމަންކަލޭގެފާނުގެ ރަސޫލުކަން އަދާކުރައްވާންދެން ތިމަންކަލޭގެފާނުގެ ހަށިކޮޅަށް ރައްކާތެރިވުމެވެ. މިހެން ޙަދީޘް ކުރެއްވުމުން އިބުނު ރަވާޙަތު ދެންނެވިއެވެ. އަޅުގަނޑުމެން އެކަންތައް ކޮށްފީ ވިއްޔާ، އަޅުގަނޑުމެންނަށް ހުރީ ކޮންކަމެއްތޯއެވެ؟ އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. އޭރުން ތިޔަބައިމީހުންނަށް ހުރީ ސުވަރުގެއެވެ. އިބްނު ރަވާޙަތު ދެންނެވިއޭ، އެންމެ ރަނގަޅޭ، ފުދިއްޖެއޭ، މަންފާ ވެއްޖެ. އަނެއް ރިވާޔަތްގައި ވެއެވެ. އަންޞާރީ ބޭކަލުން ދެންނެވިއޭ، އަޅުގަނޑުމެން އައިސް މިތާނގާ ޙާޟިރުވެ މިތިބީ ކަލޭގެފާނު އެންގެވި ގޮތެއްގެ މަތިން ކަލޭގެފާނަށް ބައިޢަތު ހިފުމަށެވެ. އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް ބައިޢަތު ހިފާންވީ، ހިތް ފަހިވާނޭ ކަންކަމާއި ހިތް ނުރުހޭ ކަންކަމުގައި ކިޔަމަންކަން އަދާކުޅައުމުގެ މައްޗަށާއި، ހެޔޮކަންތަކަށް އަމުރުކޮށް މުންކަރާތްތައް ނަހީ ކުޅައުމަށާއި، މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ކުރާންޖެހުނު ކަމެއްގައި މަލާމާތްތެރިޔަކުގެ މަލާމާތަކަށް ބިރު ނުގަތުމަށާއި، ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންގެ ކައިރިއަށް ވަޑައިގެންފިނަމަ، ނަޞްރު ދީ، ތިމަންކަލޭގެފާނުގެ ރަސޫލުކަން އަދާކުރައްވާފުމަށް ދާންދެން، ތިމަންކަލޭގެފާނުންނަށް ރައްކާތެރިވެ އުޅުމަށެވެ. ދެންފަހެ ބަރާއު ބުން މަޢުރޫރު އިތުރު ކަލޭގެފާނުގެ އަތްޕުޅުގައި ހިފާފައި ދެންނެވިއެވެ. ކަލޭގެފާނު ޙައްޤު ދީނާގެން ފޮނުއްވި ކަލާނގެ ގަންދީފާ ދަންނަވަމެވެ. އަޅުގަނޑުމެންގެ އަނބިދަރީންނަށް ރައްކާތެރިވާ ފަދައިން އަޅުގަނޑުމެން ކަލޭގެފާނަށް ރައްކާތެރިވާ ހުށީމުއެވެ. މާތްރަސްކަލާނގެ ގަންދީ ދަންނަވަމެވެ. އަޅުގަނޑުމެންނަކީ ހަނގުރާމަވެރި، ހަނގުރާމައިގެ ހަތިޔާރު ހުރި ބަޔަކީމުއެވެ. އަޅުގަނޑުމެން އެކަން ވާރުތަ ކޮށްފައި ވަނީ މާތް މީހުންގެ ކިބައިންނެވެ. ބަރާއު މި ވާހަކަފުޅު ދައްކަވަ ދައްކަވާ ހުންނަވަނިކޮށް، އަބުލް ހައިތަމް އިބްނު ތައްހާން އަޑު ހަރުކުރައްވައިގެން ވިދާޅުވިއެވެ. އަހަރުމެން އެކަލޭގެފާނު މި ޤަބޫލު ކުރަނީ މުދަލަށް މުޞީބާތް ޖެހުމާއި، މާތް މީހުން މިކަމުގެ މައްޗަށް ޤަތުލުވުމުގެ މައްޗަށެވެ. ޢައްބާސްގެފާނު ވިދާޅުވިއޭ، ކަލޭނޭ ކަލޭނޭވެ. ނިކަން އަޑު މަޑުކޮށްގެން އުޅޭށެވެ. އަހަރުމެންގެ މައްޗަށް ފާރަވެރީންތައް ވެއެވެ. ދެން އަބުލް ހައިތަމް ދެންނެވިއެވެ. އަޅުގަނޑުމެންނާއި ޔަހޫދީންނާއި މެދުގައި އެތަކެއް ޢަހުދުވެއެވެ. އެކަންތައް ވެސް ކެނޑިގެން ދާނޭކަން ކަށަވަރެވެ. އަދިވެސް އެތައް ކަމެއް ޖެހޭނެއެވެ. ދެން އަޅުގަނޑުމެން އެ ހުރިހާ ކަމެއް ކޮށް، މާތްކަލާނގެ ކަލޭގެފާނަށް ނަޞްރު ދެއްވާ، ކަލޭގެފާނުގެ ކަންތައް ކުރިއަރާ ފައުޅުވެއްޖިއްޔާ، ކަލޭގެފާނު، ކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ތެރެއަށް ރުޖޫޢަވެވަޑައިގެންފާނުތާއެވެ. އަދި އަޅުގަނޑުމެން ދޫކޮށްލައްވާފާނުތާއެވެ. ފަހެ އިތުރު ކަލޭގެފާނު ހިނިވަރުނަ ކުރައްވާ ޙަދީޘް ކުރެއްވިއޭ، ނޫނެކޭ، ނޫނެކޭ. އަދި ކިއެއްހޭ ތިމަންކަލޭގެފާނުގެ ގެޔަކީ ތިޔަބައިމީހުންގެ ގެއެވެ. ތިޔަބައިމީހުންގެ ލެޔަކީ ތިމަންކަލޭގެފާނުގެ ލެއެވެ. ތިމަންކަލޭގެފާނުގެ ޞުލްޙަޔަކީ ތިޔަބައިމީހުންގެ ޞުލްޙައެވެ. ތިމަންކަލޭގެފާނީ ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކީމެވެ. ދެން ޢައްބާސްގެފާނު އިންނަވާފައި ވިދާޅުވިއެވެ. ތިޔަބައިމީހުން ތިޔަ ދެއްކި ވާހަކައިގެ މައްޗަށް މާތްކަލާނގެ ހެކިވެވޮޑިގެން ވެއެވެ. ފަހެ މި މާތް މައްސަރުގައި، މި މާތް ރަށުގައި ތިޔަ ހިފި ބައިޢަތަށް ރައްކާތެރިވާންވާނެއެވެ. ތިޔަބައިމީހުންގެ އަތްތަކަށްވުރެ މަތީގައި ކަލާނގެ ޤުދްރަތްތެރިކަން ވާކަން ދަންނާށެވެ. ތިޔަބައިމީހުން ތިޔަ ތިބީ އަހުރެންގެ އަޚް ކަލޭގެފާނުގެ މިއިންނެވި ދަރިކަލުންނަށް ނަޞްރު ދީގެން އެކަލޭގެފާނު އެ ކުރައްވާ ކަންތަކަށް ބާރު ދީގެން ކިޔަމަންވެގެން އުޅޭންތާއެވެ. އެންމެން އެއްއަޑަކުން އާދޭހޭ، އާދޭހޭ ގޮވާލި އަޑު މި ޝިޢުބުގެ ތެރެއަށް އަރައިގެން ދިޔައެވެ. ޢައްބާސްގެފާނު ވިދާޅުވިއޭ، ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއެވެ. އިބަސުވާމީގެ ހެކިވެވޮޑިގަންނަވާށެވެ. އިބަސުވާމީގެއީ ހެކިވެވޮޑިގެންވާ، ދެކެވޮޑިގެންވާ ކަލާނގެއެވެ. ދެން ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ، މޫސާގެފާނު ބަނީ އިސްރާއީލް ބާގާގެ މީހުންގެ މައްޗަށް 12 ވެރީން ލެއްވި ފަދައިން، ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަންކަލޭގެފާނު 12 މީހަކު ވެރިކުރައްވާ ލައްވާ ހުރީމެވެ. ތިޔަބައިމީހުން ކުރެ ހަމަ އެކަކުވެސް ތިމަން ނުނެންގެވިތާއޭ ހީ ނުކުރާ ހުރި ކަމެވެ. ތިމަންކަލޭގެފާނު މީހުން މި ނަންގަވަނީ ޖިބްރީލުގެފާނު ދައްކަވާ މަގުންނެވެ. ދެން ވެރީން ޢައްޔަން ކުރައްވައިފިއެވެ. އެ ޢައްޔަން ކުރެއްވި ބޭކަލުންނީ ސަޢުދު ބުނު ޢުބާދަތު، އަސްޢަދު ބުނު ޒުރާރަތު، ސަޢުދު ބުނު ރަބީޢު، ސަޢުދު ބުނު ޚައިޘަމަތު، މުންޒިރު ބުނު ޢަމްރު، ޢަބްދުﷲ ބުނު ރަވާޙަތު، ބަރާއު ބުނު މަޢުރޫރު، އަބުލް ހައިޘަމި ބުނު ތައިހާން، އުސައިދު ބުނު ޙުޟައިރު، ޢަބްދުﷲ ބުނު ޢަމްރު ބުނު ޙަރާމް، ޢުބާދަތު ބުނު ޞާމިތު، ރާފިޢު ބުނު މާލިކު މިއެވެ. މިއީ އަންޞާރީ ބޭކަލުންގެ ކޮންމެ ޤަބީލާއަކުން ބޭކަލެކެވެ. ދެން އެ 12 ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުންނީ ދެން ތިބި މީހުންގެ މައްޗަށް ވެރިންނެވެ. ޢީސާގެފާނު ޙަވާރީ ބޭކަލުންނަށް ވެރިކަން ދެއްވި މަގުން ދީން ފަތުރުވާ ދީނަށް ގޮވާ ހެދުމަށް ތިޔަބައިމީހުންނަށް ވެރިކަން ދެއްވައިފީމެވެ. ތިމަންކަލޭގެފާނީ ތިމަންކަލޭގެފާނުގެ ޤައުމުގެ މައްޗަށް ހުރި ވެރިޔާއެވެ. ތިޔަބައިމީހުންނަށް މާތްކަލާނގެ ނަޞްރު ދެއްވާނެތެވެ. ދެން މި 12 ބޭކަލުން އިތުރު ކަލޭގެފާނަށް ބައިޢަތު ހިއްޕަވައިފޫއެވެ. މި ބައިޢަތުގެ ކަންތައް ނިމުނުތަނާ މި ޢަޤަބަތުގެ ކައިރިން ޝައިޠާނާ ހަޅޭލާ ގޮވާލައިފިއޭ، އޭ ފޭލިގެތަކުގެ އަހުލުވެރީންނޭވެ! އޭ ޖެހޭން ތައްޔާރުވާ ބޮޑު މުޞީބަތްތަކަށް ހޭނާރާ ނިދާން ތިބޭ މީހުންނޭވެ! މިހާރު ޚަޒްރަޖް ވަންހައިގެ މީހުން މުޙައްމަދުގެފާނަށް ބައިޢަތުވެ ހިފަނީ ތިޔަބައިމީހުނާއި ހަނގުރާމަ ކުރުމުގެ މައްޗަށެވެ. އެ އަޑަށް އިތުރު ރަސޫލުގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. އާ އާ، ނިކަން ހުންނާށެވެ. މިކަންތަކުން އަވަދިވަޑައިގެންފާ ކަލެޔާ ދިމާކުރައްވާ ހުށީމޭ. މިހެން ހަމަ ޙަދީޘް ކުރެއްވުމުން ޝައިޠާނާ ދުވެ ފިލާއްޖެއެވެ. މިކަންތަކަށް އަންޞާރީ ބޭކަލުން ސިހި ހައިރާންވީމާ ޙަދީޘް ކުރެއްވިއެވެ. އެއަކީ ބިރެއްހުރި ކަމެއް ނޫނެވެ. އެއީ މި ޢަޤަބަތުގެ ޝައިޠާނުގެ އަޑެވެ. އެ އަޑެއް ކަމާދާ މީހަކަށެއް ނުއިވޭނެއެވެ. މި ބައިޢަތު ހިއްޕެވި ތަނަށް ޖިބްރީލުގެފާނު ޙާޟިރުވެވަޑައިގެންނެވިއެވެ. ޙާރިސަތު ބުނު ނުޢުމާނުގެ ކިބައިން ރިވާވެގެން ވެއެވެ. ތިމަންކަލޭގެފާނު ބައިޢަތު ހިފުމަށް އެކަލޭގެފާނުގެ އަތްޕުޅުގައި ހިފިއިރު، އެކަލޭގެފާނުގެ ކަނާތްފަރާތްޕުޅުގައި ހުދު ހެދުމެއްގައި ހުރި މީހަކު ދުށީމެވެ. އެކަންތަކުން އަވަދިވުމަށްފަހުގައި ދެންނެވީމޭ އެކަލޭގެފާނުގެ ކަނާތްކިބާގައި އެހުރީ ކާކުތޯއެވެ؟ އެމީހަކު މިހާއިރު ކޮބައިތޯއެވެ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. އެމީހަކު ދުށީމު ހެއްޔެވެ؟ އެއީ ޖިބްރީލުގެފާނެވެ. އެކަލޭގެފާނު މިހާރު ވަނީ އެކަލޭގެފާނުގެ މަޤާމުގައެވެ. ދެން މި ބޭކަލުން މި ބޭކަލުންގެ ފޭލިގެތަކަށް ވަޑައިގެންފޫއެވެ. ޢަމްރު ބުނުލް ޢާޞް ރިވާކުރައްވަތޭ އިތުރު ރަސޫލުގެފާނުންނަށް އަންޞާރީ ބޭކަލުން ބައިޢަތު ހިއްޕެވި ރޭ، ތިމަންކަލޭގެފާނު ތިމަންކަލޭގެފާނުންގެ ފޭލިގޭގައި އިންދާ އަބޫ ޖަހުލު އައިސް ބުނެފިއޭ، ދެންމެގައި އިވުނު އަޑެއް ނުއަހަމު ހެއްޔެވެ؟ ތިމަން ކޮން އަޑެއްތޯއޭ ބުނީމާ ބުންޏޭ، މުނައްބިހު ބުނު ޙައްޖާޖު އެ ގޮވާލި އެއްޗެއްގެ އަޑެއް ނުއަހަމުހޭ؟ މުޙައްމަދުގެފާނޭ، ޚަޒްރަޖް ވަންހައޭ، ހަނގުރާމައޭ ކިޔާ ގޮވި އަޑު އަހުރެން އެހީމެވެ. ނިކަން އެހެން މީހަކަށް އިވުނުތޯ އަހާން ދަމާ އަންނާށެވެ. ދެން ތިމަންނާޔާއި އަބޫ ޖަހުލާއި އެކުގައި ގޮސް، ޢަތަބަތު ބުނު ރަބީޢަތު ކުރެން އަހައިފީމުއެވެ. އޭނާ ބުނެފިއޭ ފަހެ ތިޔައީ މުނައްބިހު ބުނު ޙައްޖާޖު މިތަނަށް އައިސް ކުޅަ ޚަބަރެއް ހެއްޔެވެ؟ އަހަރެމެން ނޫނެކޭ ބުނީމާ އޭނާ ބުނެފިއޭ ތިޔަހަރީ ތިޔަބައިމީހުން މުޙައްމަދުގެފާނު ދެކެ ބިރުން ތިބޭވަރުން އިވޭ އަޑުއަޑެވެ. ތިޔަހަރީ އިބްލީހުގެ އަޑުތަކެވެ. އަބޫ ޖަހުލު ބުނެފިއޭ ތިޔަހެންނަކުން ނޫނޭ ކޮންމެވެސް ކަމެއް ހިނގައިފިއެވެ. މުޙައްމަދުގެފާނާ މަދީނާއިން އައިސް ތިބި މީހުންނާ ސިއްރިއްޔާތުގެ ބައްދަލުވުމަކާއި ކޮންމެވެސް ސައްލާއެއް ހިނގައިފިއެވެ. ކިޔާ މި ޚަބަރެއް ހިނގައިފިއެވެ. މިކަމަށްޓަކާ ޤުރައިޝް ވަންހައިގެ ބޮޑުން އެ ދުވަހުގެ ހެނދުނުގައި ޚަޒްރަޖް ވަންހައިގެ މީހުން ތިބޭ ޝިޢުބަށް ގޮސް ބުނެފޫއޭ، ތިޔަބައިމީހުން މުޙައްމަދުގެފާނުގެ އަރިހަށް އައިސް، އެކަލޭގެފާނު އަހަރެމެންގެ ތެރެއިން ނެރެގެން ގެންދިޔުމަށާއި، އެކަލޭގެފާނުންނާއި އެކުވެރިވެގެން އަހުރެމެންނާއި ހަނގުރާމައެއް ކޮށް އުޅުމަށް އެއްބަސްވާ ޚަބަރެއް އެބަ ހިނގައެވެ. އަހަރެމެނާއި ބަޔަކާއި މެދުގައި ހަނގުރާމައެއް ހިނގުމަށް އަހަރެމެން އެންމެ ނުރުހޭ ބަޔަކީ ތިޔަބައިމީހުންނެވެ. ފަހެ މި ޚަބަރަކީ ތެދެއްބާވައެވެ؟ މިހެން އެހުމުން މީގެ ތެރޭގައި ތިބި އެކަން ނުދެނެހުރި މީހުން ތިޔައީ ރޯ ދޮގެކޭ، ތިޔައިން އެއްވެސް ކަމެއް ނުހިނގައޭ ކިޔާ ހުވާކޮށް އުޅެގެންފޫއެވެ. މީސްތަކުން މިނާއިން ދަތުރުކުޅަ ފަހުން ޤުރައިޝް ވަންހައިގެ މީހުންނަށް މިކަމަކީ ހިނގައިފި ކަމެއްކަން ކަށަވަރުވެގެން، މަދީނާގެ މީހުންގެ ފަހަތުން ގޮސް އަތުވި މީހަކަށް އަނިޔާކޮށް ޢަޒާބުދީވެސް އުޅުނުއެވެ. މިބައިމީހުންވެސް އެގޮތް މިގޮތުން ސަލާމަތްވެގެން މަދީނާއަށް ހިނގައްޖައުއެވެ. ދެންފަހެ އަންޞާރީ ބޭކަލުން މަދީނާއަށް ރުޖޫޢަވެވަޑައިގަތުމަށް ފަހުގައި މަދީނާގައި އިސްލާމްދީން އެކީ އެކައްޗަކަށް ފާޅުކޮށް، މަދީނާގައި އިސްލާމްދީނުގެ ވެރިކަން ހިނގާން ފަށައިފިއެވެ. ޢަމްރު ބުނުލް ޖަމޫޙް މީނާޔަކީ މަދީނާގެ ސަލަމަތު ވަންހައިގެ ވަރަށް މާތް ބޮޑެކެވެ. މީނާ ހުރީ އިސްލާމް ނުވެއެވެ. މީނާގެ ދަރި މުޢާޛު ބުނު ޢަމްރު ވަޑައިގަތީ އިސްލާމް ވެގެންނެވެ. މި ޢަމްރު ބުނުލް ޖަމޫޙް އަޅުކަން ކުރާން ގެންގުޅޭ ބޮޑު ބުދަށް ކިޔަނީ މަނާތެވެ. މިއީ ވަރަށް ޤަދަރު ބޮޑުވެގެންވާ ބުދެކެވެ. ސަލަމަތު ވަންހައިގެ ހުރިހާ ޒުވާނުން ވެސް މި ބުދަށް ކަމޭހިތާ އަޅުކަން ކުރެތެވެ. މި ޒުވާނުންގެ މީހުން މައްކާއިން އިސްލާމް ވެގެން އައުމަށްފަހުގައި އެއްރެއަކު މި ބުދު ނަގައިގެން ގެންގޮސް ކުންޏާއި ނަޖިސް އުކާ ވަޅުގަނޑަކަށް އެކޮޅުކޮޅުން ވައްޓާލައިފުއެވެ. ޢަމްރު ބުނުލް ޖަމޫޙް ހެނދުނު ތެދުވެގެން ބުދު ހޯދާން ހިނގާ ދެކިގެން ގެނެސް ފެންވަރުވާ އަތަރު ލަވާ ހަދާފާ ބަހައްޓައިގެން ވަރަށް އަޅުކަން ކޮށްފިއެވެ. އަނެއްކާ އަނެއް ރެއަކުވެސް މިހެން މިކަން ހިނގައިފިއެވެ. މިދުވަހުވެސް ޢަމްރު ބުނުލް ޖަމޫޙް މި މަސައްކަތްކޮށް އެ ބުދު ގެނައިސް ބަހައްޓައިފިއެވެ. މިދުވަހު ވަރަށް އަޅުކަންތައް ކޮށްފާ އިރުއޮއްސެން ގާތްވީމާ ކަނޑިއެއް ހިފައިގެން އައިސް ބުދުގެ ކަރުގާ އަޅުވާފާ ބުނެފިއޭ، އޭ ކަލާނގެޔާއޭ! ކަލާނގެޔަށް ތިޔަ އަނިޔާކުރާ ބަޔަކު އަޅަކަށް ނުއެނގެއެވެ. އެނގޭ ނަމަ އެކަމުގެ ބަދަލު ހިފީމުހެވެ. މިރޭ އެބަޔަކު އައިސް އެފަދަ ކަމެއް ކުރަނީވިއްޔާ މި ކަނޑީން އެބަޔަކު ޤަތުލު ކުރައްވާށެވެ. ފަހެ މިރޭގެ ދަންވަރުގާ އެއްކަލަ މީހުން އައިސް ކުރި ކަމަކީ، މަރުވެ ކުނިވެފާ އޮތް ކުއްތާއެއް ބުދުގެ ކަރުގާ އަޅާފާ އެއްކަލަ ކަނޑި ނަގާ އެތަނަށް އެއްލާލާފާ ބުދު ގެންގޮސް ފަޅުވެފާ ހުރި ވަޅަކަށް ވައްޓާލައިފުއެވެ. މިދުވަހުގެ ހެނދުނުގާ ޢަމްރު ބުނުލް ޖަމޫޙް ބުދު ހޯދާން ހިނގާ ދެކިގެން ބުނެފިއޭ، އަޖާބެކޭ، ކަލެއަކީ އިލާހެއް ކަމުގާ ވާނަމަކަ ތިޔަ ޙާލެއްގާ ވަޅަކު ތެރޭގާ ނޯތީހެވެ. والله لو كنت إلها لم تكن أنت وكلب وسط بئر في قرن. މިހެން ކިޔާފާ އިސްލާމް ދީނަށް ވަދެއްޖެއެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުގެފާނު އެކަލޭގެފާނުގެ އަރިހުގާވާ އިސްލާމުން މަދީނާއަށް ހިޖްރަޔަށް ދިޔުމަށް އަމުރު ކުރައްވައިފިއެވެ. މިކަން ހިނގި މަގީ ޤުރައިޝް ވަންހައިގެ މީހުންނަށް އިތުރު އެކަލޭގެފާނު ގަދަފަދަ ބަޔަކާއި އެކުވެރިވެވަޑައިގެންފިކަން އެނގުމުން، އަދި އިހުނަށްވުރެ ރުޅިގަދަކޮށް އިސްލާމުންނަށް އިހަށްވުރެ އިތުރަށް އަނިޔާކޮށް އުނދަގޫދީ އުޅޭން ފަށައިފޫއެވެ. އިސްލާމުގެ މައްޗަށް ކާފަރުންގެ ބަލާވެރިކަން ހައްދު ފަހަނަޅާ ހިނގާން ފަށައިފިއެވެ. އިސްލާމުގެ މީސްކޮޅު އޭރުގާ ތިންބަޔަކަށް ބެހިފާވެއެވެ. އެއްބަޔަކީ ކާފަރުންގެ ޢަޒާބުގެ ދަށުގާވާ ބަޔެކެވެ. އަނެއްބަޔަކީ ޢަޒާބު ބޮޑުވެގެން ނުކުޅަދާނަކަން މައްޗަށް ދީނުން ފިތުނަވެރިވެދާ ބަޔެކެވެ. އަނެއްބަޔަކީ ރަށްދޫކޮށް ފިލާން ދުވާ ބަޔެކެވެ. މިބައިމީހުން އިތުރު ރަސޫލުގެފާނުގެ އަރިހަށް އައިސް، ރަށްދޫކޮށް ހިޖުރަޔަށް ދިޔުމަށް ފަށްފަށުން އިޒުނަފުޅު އެދޭން ފަށައިފިއެވެ. ކުޑަ ދުވަސްކޮޅަކު އިޒުނަ ނުދެއްވާ ހުންނަވާފާ، އެއްދުވަހަކު ވަރަށް އުފާފުޅު ކުރައްވާ ނުކުމެވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ކުރެ ދިޔުމަށް ކުޅަދާނަ ކޮންމެ މީހަކު މަދީނާއަށް ހިޖުރަޔަށް ދިޔުމަށް އިޒުނަ ދިނުމަށް މާތްކަލާނގެ އަމުރުފުޅު އަތުވެއްޖެއެވެ. ހިޖުރަޔަށް ދިޔުމަށް ކުޅަދާނަވެއްޖެ ކޮންމެ މީހަކު މަދީނާއަށް ހިޖުރަޔަށް ނުކުންނާށެވެ. ދެން މިބައިމީހުން ބައިބަޔަށް ނުކުންނާން ފަށައިފޫއެވެ. އިސްލާމުން ހިޖުރަޔަށް ނުކުތުމުގެ ކުރީގާ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު އިސްލާމުންގެ ދޭދޭ މީހުން އަޚުކުރައްވައިފިއެވެ. މި އަޚުކުރެއްވީ އެކަކު އަނެކަކާއި ހަމަހަމަ ކުރުމުގެ މައްޗަށާއި، ޙައްޤުގެ މައްޗަށް ވާގިވެރިވުމަށެވެ. އަބޫބަކުރުގެފާނާއި، ޢުމަރުގެފާނާއި އަޚުކުރެއްވިއެވެ. ޙަމްޒަތުގެފާނާއި، ޒައިދު ބުނު ޙާރިސަތުގެފާނާއި، ޢުސްމާނުގެފާނާއި، ޢަބްދުއްރަޙްމާން ބުނު ޢައުފުގެފާނާއި، ޒުބައިރުގެފާނާއި، އިބްނު މަސްޢޫދުގެފާނާއި، ޢުބާދަތު ބުނުލް ޙާރިޘުގެފާނާއި، ބިލާލުގެފާނާއި، މުޞްޢަބު ބުނު ޢުމައިރުގެފާނާއި، ސަޢުދު ބުނު އަބީ ވައްޤާޞްގެފާނާއި، އަބޫ ޢުބާދަތުގެފާނާއި، ޙުޒައިފަތު މިނިވަންކުޅަ ސާލިމްގެފާނާއި، ސަޢީދު ބުނު ޒައިދުގެފާނާއި، ޠަލްޙަތު ބުނު ޢަބްދުﷲގެފާނާއި، ޢަލީގެފާނާއި، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނާއި، މިގޮތުން މުދާވެރިކަމުން ނުވަތަ މާތްކަމާއި ނަސަބުގެ ފަރާތުން ތަފާތު ދޭދޭ މީހުން އަޚުކުރެއްވީ އެއިން ކޮންމެ އެކަކުގެ ކިބައިން އަނެކަކަށް ބާރު ދިވި ގަދަފަދަ ވެގެންވުމަށްޓަކައެވެ. އެންމެ ފުރަތަމަޔަށް އިސްލާމްކުރެ މަދީނާއަށް ހިޖްރަޔަށް ވަޑައިގެން ބޭކަލަކީ އަބޫ ސަލަމަތުގެފާނެވެ. މިކަލޭގެފާނުގެ އަޞްލު ނަމަކީ ޢަބްދުﷲ ބުނު ޢަބްދިލް އަސަދިލް މަޚްޒޫމީއެވެ. މިއީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު އަދި ފަހުން ކައިވެނިބެއްލެވި އުއްމު ސަލަމަތުގެފާނުގެ ފިރިކަލުންނެވެ. އަދި މިކަލޭގެފާނަކީ އެއްކިރުވުމުގެ ފަރާތުން އިތުރު އެކަލޭގެފާނުގެ އަޚެއްމެއެވެ. އިތުރު އެކަލޭގެފާނުގެ ބޮޑުދައިތާފުޅެއްގެ ދަރިކަލެއްމެއެވެ. މިކަލޭގެފާނު ޙަބުޝްކަރަޔަށް ވަޑައިގެން ހުންނަވާފާ މައްކާޔަށް ވަޑައިގަތުމުން ކާފަރުންގެ މީހުން އެކަލޭގެފާނަށް ވަރަށް ގިނަ އުނދަގޫދީ ތުރާކުރާން ފަށައިފޫއެވެ. މިގޮތުގާ ނާޗާރުވެގެން ހުންނަވަނިކޮށް، މަދީނާއިން ފުރަތަމަ އަހަރު އިސްލާމްވީ 12 ބޭކަލުން އިސްލާމްވެ، މަދީނާގާ އިސްލާމުންނަށް މާކަ ބޮޑު އުނދަގުލެއް ނެތި އުޅެވޭން ފެށުމުން މަދީނާޔަށް ހިޖްރަޔަށް ވަޑައިގެން މަދީނާގާ ހުންނެވިއެވެ. މިކަލޭގެފާނު މި ހިޖްރަޔަށް ވަޑައިގަތުމުގާ ކަންތައް ހިނގި މަގީ، ދަތުރަށް ތައްޔާރު ކުރައްވައިގެން އޭނާގެ އަނބިކަނބަލުން އުއްމު ސަލަމަތާއި އެކަމަނާގެ ދަރިކަލުން ސަލަމަތާއި ޖަމަލް މައްޗަށް އަރުވައިގެން ވަޑައިގަންނަވަނިކޮށް އެކަމަނާގެ ތިމާގެ މީހުން އައިސް ބުނެފޫއޭ، ކަލޭގެފާނު ކަލޭގެފާނުގެ އަމިއްލަ ހަށިގަނޑުގެ މައްޗަށް ގަދަވެގެން ކޮންމެ ގޮތަކަށް އުޅުނަކަސް ތިމަންމެންގެ ތިމާގެ މިކަމަނާ ގޮވައިގެން ހިތުހުރިހާ ތާކަށް ދާކަށެއް ދުލެއް ނުކުރާނޫއެވެ. މިހެން ކިޔާ އަރައިރުން ގަދަކޮށް ޖަމަލުގެ ލަގަންފަށް މޮހާ ގަދަކަމުން އެކަމަނާ ފޭރިގެންފޫއެވެ. މިބައިމީހުން މިކަމަނާޔާއި އެ ކުޑަ ދަރިކަލުންނާއި ފޭރިގެން އުޅެނިކޮށް، އެކަލޭގެފާނުގެ ބަފާފުރުގެ މީހުން އައިސް، އެކަމަނާގެ ތިމާގެ މީހުންނަށް ބުނެފޫއޭ، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ތިމާގެ މީހާ ގެންދިޔަކަމަކު، އަހަރެމެންގެ ކުއްޖާ ތިޔަބައިމީހުން ގެންދާކަށެއް ދުލެއް ނުކުރާނޫއޭ ކިޔާ އަރާރުންވެގެން އެ ކުޑަ ކުއްޖާ އެކަމަނާގެ އަތުން ފޭރިގެން ހިނގައްޖައޫއެވެ. މިހެން ވުމުން މިކަމަނާޔާއި ފިރިކަލުންނާއި ދަރިކަލުންނާއި ވަކިވެއްޖެއެވެ. ދެން އެކަމަނާ ކޮންމެ ދުވަހަކު ހެނދުނު އަބްޠަޙަށް ނިކުމެ، މެންދުރުވާންދެން ކީރިތި ކުރައްވާ ޝަކުވާ ވިދާޅުވެ ހައްދަވާތާ ފުރިހަމަ އަހަރެއްވީ ފަހުން، އެކަމަނާގެ ބޮޑުބޭބޭގެ ދަރިން އެކަމަނާޔާއި އެކަމަނާގެ ބޭބޭންނާ ދެމެދުގާ ވާހަކަ ދައްކައިގެން، އެމީހުން ސަހަރޯވެރިވެގެން އެކަމަނާ މަދީނާޔަށް ވަޑައިގަތުމަށް އަމުރު ދީފޫއެވެ. މި ޚަބަރު އިވިގެން އަބޫ ސަލަމަތުގެ ތިމާގެ މީހުން އެކަމަނާގެ އެ ތުއްޕުޅު ދަރިކަލުން އެކަމަނާގެ އަތްޕުޅަށް ގެނައިސް ދީފޫއެވެ. ދެން އެކަމަނާ ޖަމަލެއް ހޯއްދަވައިގެން އެ ދަރިކަލުން ގޮވައިގެން މަދީނާޔަށް ވަޑައިގަތުމަށް ނުކުމެވަޑައިގެން ތަންޢީމްގާ ވަނިކޮށް، މިތަނުން ގެފުޅުގެ ބަނޑޭރިޔަކަށް އޭރު ހުރި ޢުސްމާން ބުނު ޠަލްޙަތުލް ޙުޖުބިއްޔާއި ބައްދަލުވެގެން އެކަމަނާގެ މައްޗަށް ހިތްމަޑުވެ، ރަޙްމަތްތެރިވެގެން އެކުގާ ދަތުރުކޮށް މަދީނާޔަށް ރައްދުކޮށްފިއެވެ. އުއްމު ސަލަމަތު ރިވާ ކުރައްވައެވެ. ތިމަންކަމަނާ ޢުސްމާން ބުނު ޠަލްޙަތަށްވުރެ ވަކިން އަބުރުވެރި މުރުއްވަތްތެރިޔަކު ނުދެކެމެވެ. ތިމަންކަމަނާ ތަންޢީމްގާ އެކަނި މާއެކަނި އިންދާ ދެކެގެން އަހައިފިއޭ، ކަމަނާ ތިޔަ ކުޑަ ކުއްޖާ ގޮވައިގެން އެކަނި ދާން އުޅެނީ ކޮންތާކަށް ހެއްޔެވެ؟ ތިމަން ބުނެފީމޭ ފިރިކަލޭގެފާނުގެ ގާތަށް މަދީނާޔަށެވެ. އޭނާ ބުނެފިއޭ ތިޔައީ ވަރަށް ދިގު ދަތުރެކެވެ. ތިމަންނާޔަށް އެނގިގެންނަކުން ނިކަމެތި އަންހެނަކާއި ޅަ ދަރިޔަކު ތިޔަ ހިސާބުގެ ދިގު ދަތުރެއް އެކަންޏަކު ކުޅަވުމަކަށް ދުލެއް ނުކުރާނަމެވެ. ދެން ހަމަ ދެބަހެއް ނެތި އެހެރަ މާތް މީހާ ތިމަންގެ ޖަމަލްގެ ލަގަނުގާ ހިފާ ޖައްމާލަކަށް ވެގެން ދަތުރުކުރާން ފަށައިފިއެވެ. އިތުރުން ބަހެއްވެސް ނުބުނެއެވެ. ކޮންމެ މަންޒިލަކަށް ދެވުނީމާ ޖަމަލް ތިރިކޮށްފާ ތިމަން ފައިބާންދެން ހުންނަނީ މާ ދުރަށް ޖެހި ފުރަގަސްދީގެންނެވެ. ދެން ތިމަން ފޭބީމާ އައިސް ޖަމަލަށް ކުރާންވީ ޚިދްމަތެއް ކޮށްފާ މާ ދުރުގާ އޮށޯވެލާފާނެއެވެ. ކައި އުޅުނީ ރެޔަކާއި ދުވާލު އެއްފަހަރު ހިކި ރޮށީގެ ކޯވަރެކެވެ. ދަތުރު އަރާންވީމާވެސް ޖަމަލް ތިރިކޮށްފާ ތިމަން އަރާންދެން ހުންނަނީ މާ ދުރުގައެވެ. މިގޮތް މަތީން ދަތުރުކޮށް ޤުބާޔާއި ހަމަޔަށް ގޮސް ތިމަން ބަލާލާފާ ބުނެފިއޭ ކަމަނާގެ ފިރިކަލޭގެފާނު އުޅޭ ރަށުގެ ޢިމާރާތްތަކީ މިހިރީއެވެ. މިހެން ބުނެފާ އޭނާ ދިޔައީ މައްކާއަށެވެ. އޭރު އޭނާއަކީ އަދި ކާފަރެކެވެ. އޭނާ އިސްލާމްވީ މައްކާ ހިއްޕެވި އަހަރުގައެވެ. ދަންނައޭ، އެންމެ ފުރަތަމަޔަށް މަދީނާޔަށް ހިޖްރަޔަށް ދިޔަ މީހަކީ އަބޫ ސަލަމަތުގެފާނޭ ބުނެވުނު ބަހާއި، އެންމެ ފުރަތަމަ ހިޖްރަޔަށް ދިޔަ މީހަކީ މުޞްޢަބް ބުނު ޢުމައިރު ކަމަށް ބުނެވޭ ބަހާއި، މި ދެ ބަސްމެ ހަމަހަމައެވެ. މިހެނީ މަދީނާގެ މީހުން ދެވަނަޔަށް ހިފި ބައިޢަތަށް ފަހުގާ އިތުރު ކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ހިޖްރަޔަށް ދިޔުމަށް ކުރެއްވި އިޒުނަފުޅުގެ މައްޗަށް ފުރަތަމަޔަށް ވަޑައިގެން ބޭކަލަކީ މުޞްޢަބް ބުނު ޢުމައިރެވެ. އަބޫ ސަލަމަތުގެފާނުންނަކީ އޭގެ ކުރިން އަމިއްލަޔަށް ހިޖްރަޔަށް ވަޑައިގެން ބޭކަލެކެވެ. ދެންފަހެ މައްކާއިން މަދީނާޔަށް އިސްލާމްތަކުން ބައިބަޔަށް ހިޖްރަޔަށް ގޮސް އަންޞާރީ ބޭކަލުންގެ އަރިހަށް ފައިބާން ފަށައިފޫއެވެ. އަންޞާރީ ބޭކަލުން މިބައިމީހުންނަށް ހެޔޮކޮށް ހިތުމާއި މުވާސާތު ކުރެއްވުމުގާ ކޮޅެއް ނެތެވެ. ދެން ޢުމަރުގެފާނާއި އައްޔާޝް ބުން ރަބީޢަތާއި ދެކަލުން 20 ސަވާރުންނާގެން މަދީނާޔަށް ވަޑައިގެންފިއެވެ. ހުޝާމް ބުނު ޢާޞް މި ޤާފިލާގާ ދާން އުޅެނިކޮށް އޭނާގެ ޤައުމުގެ މީހުންނަށް އެނގިގެން ހައްޔަރުކޮށްފުއެވެ. މާތްކަލާނގެ މާތްކުރެއްވި ޢަލީގެފާނު ރިވާ ކުރައްވަތެވެ. ޢުމަރުގެފާނު މެނުވީ މުހާޖިރީ ބޭކަލުންކުރެ ހަމަ އެއްވެސް ބޭކަލަކު ސިއްރިއްޔާތުގާ ނޫނީ ހިޖްރަޔަކަށް ވަޑައިގެން ކަމެއް ތިމަން ކަލޭގެފާނު ދެނެވަޑައިގެން ނުވަމެވެ. ފަހެ ޢުމަރުގެފާނު ހިޖްރަޔަށް ވަޑައިގަތުމަށް ޤަޞްދުކުރެއްވި ދުވަހު، ކަނޑި އަޅުއްވާ ބައިސްކީލައިން ދުނިދަނޑި އަޅުއްވާ އަތްޕުޅުން އެތައް ދުންޏެއް ހިއްޕަވައިގެން ކަމަރުގާ ޚަންޖަރު ޖައްސަވައިގެން ޤުރައިޝް ވަންހައިގެ މަޖްލިސްތައް ގެފުޅުގެ އަރިހުގާ އެންމެ ގިނަވީ ވަގުތު ގެފުޅުގެ އަރިހަށް ވަޑައިގެން ޠަވާފުލް ވިދާޢު އަޑު ހަރުކޮށް ކުރައްވާ އިބްރާހީމްގެފާނުގެ މަޤާމުގާ ދެ ރަކުޢަތް ކުރައްވާފާ، އެ ކާފަރުންގެ އެކިއެކި މަޖްލިސްގެ ކައިރިއަށް ވަކިވަކިން ވަޑައިގެން ވިދާޅުވިއޭ، ހާދަހާވާ ހުތުރު މޫނުތަކެކޭ. ތިޔަހަރަ ހަޑި ނޭފަތްތައް ނޫނީ މާތްކަލާނގެ ނިކަމެތި ކުރައްވާ ވެއްޔާއި ނުމޮޑުއްވާނެތެވެ. ތިޔަބައިމީހުންކުރެ އަމާ ހޭރުވާ ނިކަމެތި ކޮށްލާން ނުވަތަ އަނބިކަނބުލޭގެ ހުސްސަރުބައިކޮށް ހުވަފަތް ކޮށްލާން ނުވަތަ ދަރީން ޔަތީމް ކޮށްލާން އެދޭ މީހަކު ހުރީވިއްޔާ، މި މައްކާގެ ޙަރަމުގެ ބޭރުން އަހުރެންނާއި ނިކަން ބައްދަލުކޮށްލާބަލާށެވެ. އަހުރެން މިދަނީ ކާފަރުކަމުގެ ގޯތި ދޫކޮށްފާ އެއްކައުވަންތަ ކަލާނގެ ކިބަޔަށް ހިޖުރަޔަށެވެ. ޢަލީގެފާނު ވިދާޅުވޭ، ހަމަ އެކަކަށް ވެސް އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން ދާން ނުކެރުނު ތާނގާ އިސްއުފުލާ ބަލާލާން ވެސް ނުކެރުނެވެ. ރަޟިޔަﷲ ޢަންހު. މަވާހިބޭ ކިޔުނު ފޮތުގާ ބުނުއްވަތޭ، ޢުމަރުގެފާނުގެ އަރިހުގާ އެކަލޭގެފާނުގެ ދޮށީ ބޭބެ ޒައިދު ބުނުލް ޚައްޠާބު ހިޖުރަޔަށް ވަޑައިގަތެވެ. މި ޒައިދުގެފާނަކީ ޢުމަރުގެފާނަށްވުރެ ކުރީން އިސްލާމްވީ ބޭކަލެކެވެ. ބަދުރު ހަނގުރާމަޔަށް ވަޑައިގެން ބޭކަލެއްމެޔަ. އަދި އިތުރު އެކަލޭގެފާނު ހުންނަވައިގެން ކުރެއްވި ހުރިހާ ހަނގުރާމަޔަކަށް ވަޑައިގެންމެޔަ. މިކަލޭގެފާނު ޝަހީދުވީ ހިޖުރައިން 12 ވަނަ އަހަރު އަބޫބަކުރުގެފާނުގެ ޚަލީފާކަމުގާ މުސައިލަމަތުލް ކައްޒާބުގެ ހަނގުރާމައިގާ ޔަމާމަތުގެ މައިދާނުގާ އިސްލާމުންގެ ދިދައިގެ ވެރިޔަކަށް ހުންނަވަނިކޮށްނެވެ. ރަޟިޔަﷲ ޢަންހު. ޢުމަރުގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނުގެ ބޭބެ ތިމަން ކަލޭގެފާނުންނަށް ވުރެ އެންމެ ހެޔޮކަންބޮޑު ދެކަންތަކަށް ކުރިއަރާ އިސްވެއްޖެއެވެ. އިސްލާމްވީ ތިމަން ކަލޭގެފާނުގެ ކުރީގައެވެ. ޝަހީދު އެވީ ތިމަން ކަލޭގެފާނުގެ ކުރީގައެވެ. އެ ޒައިދުގެފާނުގެ މައްޗަށް ޢުމަރުގެފާނު ވަރަށް ހިތާމަ ކުރައްވާ ކަމުގާވެއެވެ. ޢުމަރުގެފާނުގެ އަރިހުގާ ހިޖުރަޔަށް ވަޑައިގެން ބޭކަލުން ކުރެ ސަޢީދު ބުނު ޒައިދުގެފާނާ ޒުބައިރުގެފާނު ވެއެވެ. މި ބޭކަލުން މަދީނާޔަށް ވަޑައިގެން ފައިބާ ވަޑައިގަތީ ރިފާޢަތު ބުނު ޢަބްދުލް މުންޒިރުގެ ގެޔަށެވެ. މި ހިޖުރަޔަށް ވަޑައިގެން ބޭކަލުންގެ ތެރޭގާ ޢަބްދުﷲ ބުނު ޖަޙުޝްގެފާނާއި އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އަބޫ ސުފްޔާނުގެ ދި ރިފާޢަތުގެފާނާއި ވެއެވެ. މިކަމަނާގެ އުޚުތު އުއްމު ޙަބީބަތު ދަންނައެވެ. މިކަމަނާ ވަނީ މިކަމަނާގެ ފިރިކަލުން ޢުބައިދުﷲ ބުނު ޖަޙުޝްގެފާނާއި އެކުގާ ޙަބުޝްކަރަޔަށް ހިޖުރަޔަށް ދިޔަ މީހުންގެ ތެރޭގައެވެ. ފަހެ ޢުބައިދުﷲ ޙަބުޝްކަރައިގާ ނަޞާރާ ދީން ޚިޔާރުކޮށްގެން ހުއްޓާ މަރުވީއެވެ. ދެން މި އުއްމު ޙަބީބަތު ޙަބުޝްކަރައިގާ ތިބި އިސްލާމުންގެ ގާތުގާ އިންނަވަނިކޮށް، ހަތްވަނަ އަހަރުގާ އިތުރު ރަސޫލުﷲގެފާނު އެކަމަނާޔާއި ކައިވެނި ބައްލަވައިގަތެވެ. މި ކައިވެނިފުޅުގާ އިތުރު އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ވަކީލުންނަށް ވީ ނަޖާޝީއާއި ޖަޢުފަރު ބުނު އަބީ ޠާލިބާއި ދެކަލުންނެވެ. ކައިވެނިފުޅު ކުޅައީ ޢާޞުގެ ފުތް ސަޢީދުގެ ފުތް ޚާލިދެވެ. އެއީ އެކަމަނާގެ ޢަޞަބަތްތެރީންކުރެ އެތާނގާ ހުރި އެންމެ ގާތް މީހާއެވެ. ދެން މިކަމަނާ މަދީނާޔަށް ހިޖުރަޔަށް ވަޑައިގެންފިއެވެ. މައްކާއިން މަދީނާޔަށް ހިޖުރަޔަށް ދިޔަ މީހުންގެ ތެރޭގާ އަބޫ ޖަހުލާއި އެއްބަނޑު ޢައްޔާޝް ބުނު އަބީ ރަބީޢަތު ވެއެވެ. މިކަލޭގެފާނު މައްކާޔަށް ގެނައުމަށް އަބޫ ޖަހުލާއި އޭނާގެ ކޮއެ ހުޝާމާއި ދެމީހުން މަދީނާޔަށް ދަތުރެއް ކޮށްފުއެވެ. މީރު އަދި އިތުރު ރަސޫލުﷲގެފާނު ހިޖުރަޔަށް ވަޑައެއް ނުގަންނަވަތެވެ. މީގެ ދެމީހުން މަދީނާޔަށް ގޮސް ޢައްޔާޝުގެ އަރިހުގާ ދަންނަވައިފުއެވެ. އޭ ކޮއެފުޅާއެވެ. ކޮއެފުޅު ތިޔައީ މަންމާގެ އެންމެ ލޯބިވާ ދަރިއެވެ. އެފަދަ ހެޔޮ މަންމާ ކޮއެފުޅު ނުފެންނަހާ ހިނދަކު ބޮލިފުނާ ނާޅާން، ބޯ ނުދޮންނާން، ހިޔަލަކަށް ނުވަންނާން ހުވާކޮށް ނަދުރު ގޮވާ ހަދައިފިއެވެ. ކޮއެފުޅުގެ ދީނުގާވެސް މައިބަފައިންނަށް ހެޔޮކޮށް ހިތާން އެބައޮތް ނޫން ހެއްޔެވެ؟ އެހެން ވިއްޔާ ރަށަށް ހިނގާށެވެ. ރަށުގާ ހުރެގެން ކޮއެފުޅުގެ ކަލާނގެ ކިބަޔަށް ކޮއެފުޅު އަޅުކަން ކުރާނީއެވެ. ދެން މީނާގެ ހިތް މަޑުވެ، މައިމީހާގެ މައްޗަށް ރަޙުމް އައިސް، އެ ދެމީހުންގެ ބަސް ތެދުކޮށްފިއެވެ. އޭގެ ދެމީހުން އޭނާޔަށް އެއްވެސް ނުބައިކަމެއް ނުކުރާން އެތަން ހުވަޔަކާއި ކަށަވަރެއް ވެއްޖައުއެވެ. ދެން މީނާ މައްކާޔަށް ދާން ގަސްތުކޮށްގެން ޢުމަރުގެފާނުގެ އަރިހުގާ ދެންނެވީމާ، ވިދާޅުވިއޭ، ކަލޭގެ މައިމީހާގެ ބޮލުގާ އުކުނު އަޅައްޖީއަކާ ފުނާ ނާޅައެއް ނުއިންނާނެއެވެ. ހޫނު ވަންޏާ ހިޔަލެއްވެސް ވަންނާނެއެވެ. ކާފަރުންގެ ހުވާ ކަށަވަރަކީ އަގެއް ހުރި އެއްޗެއް ނޫނެވެ. ތިމަން ކަލޭގެފާނަކަށް ތިޔަކަމެއް ރަނގަޅު ކަމަކަށް ނުފެނުނެވެ. ޢައްޔާޝް ދަންނަވައިފިއޭ، އަމާ ދެކިލާފާ އެރަށުގައިވާ އަޅުގަނޑުގެ މުދާ ހިފައިގެން އައުމަށް ދާހުށީމެވެ. ދެންފަހެ މި ޢައްޔާޝް އެ ދެމީހުންނާ އެކުގައި މަދީނާއިން ނުކުތުމުން ފުރަގަހަށް ދެއަތް ދަމާ ބަނދެގެން މުޙައްމަދުގެފާނުގެ ކިބައިން ބަލިއެއް ވާށޭ ކިޔާ 200އިން އެތިފަހަރު ހަންމުއްޓަކުން އަޅާ ހާނީކަކޮށް ވަރުބަލިކޮށްގެން މައްކާޔަށް ގެންގޮސް ދުވާލުގެ މެންދުރުގަނޑުގައި އަވީގައި ދަމާ ބަނދެގެން އަދަބުތައް ދައްކަތެވެ. މި ކުޅިދެކޭން އަންނަ މީހުންނަށް ބުނެތޭ ދީން ދޫކުރާ މޮޔައިންނަށް ހަދާންވީ މިހެންނެވެ. ކަލޭމެން ވެސް ކަލޭމެންގެ މޮޔައިންނަށް މިހެން ކަންތައް ކުރާށެވެ. އެއްކަލަ މާމީހާ އައިސް އެ ކާފަރު ދެ ދަރީންނަށް ސާބަސް ދީދީފާ ބުނޭ، ތިޔަ މޮޔަގަނޑު އެ އައު ދީން ދޫކުރާންދެން ތިޔަ ކުދީން ތިޔަ ކުރާ މަސައްކަތް ދޫނުކުރާށެވެ. މިގޮތުން މި ޢައްޔާޝްގެފާނާއި، ހުޝާމް ބުނު ޢާޞްގެފާނާއި، އަދިވެސް ބަޔަކު މީހުން މައްކާގެ ކާފަރުންގެ އަތްދަށުގައިވެ، އެއުރެންގެ ގަދަ ޢަޒާބުގައި ދެމިތިބިއްޖެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ހިޖުރަޔަށް ވަޑައިގެން ހުންނެވި އިރު، ފަތިސް ނަމާދުފުޅުގެ ޤުނޫތުގައި އެ މީހުންނަށް މިފަދައިން ހެޔޮ ދުޢާ ކުރައްވާ ކަމުގައި ވިއެވެ. اللهم أنج الوليد بن الوليد وعياش بن ربيعة وهشام بن العاص والمستضعفين بمكة من المؤمنين الذين لا يستطيعون حيلة ولا يهتدون سبيلا. މި ވަލީދު ބުނު ވަލީދަކީ ޚާލިދު ބުނު ވަލީދުގެ ބޭބެއެކެވެ. މީނާއަކީ ކާފަރުންނާ އެކުގައި ބަދުރު ހަނގުރާމަޔަށް ގޮސް، އިސްލާމުންގެ އަތުގައި ހައްޔަރުވެގެން އަގުދީފާ ހަށިގަނޑު ގަނެގެން މައްކާޔަށް އައި މީހެކެވެ. މީނާ މައްކާޔަށް އައިސްފައި އިސްލާމްވެގެން މަދީނާޔަށް ދާން އުޅެގަތީމާ ކާފަރުން ބުނެފޫވޭ ކަލޭގެ އެ މީހުންގެ ހައްޔަރުގައި އޮވެ އިސްލާމް ނުވީ ކިއެއްވެ ހެއްޔެވެ؟ އޭނާ ވިދާޅުވިއޭ އޭރުން ވާނީ ތިމަން ހައްޔަރުން ނެއްޓޭން ދީން ބަދަލުކުޅައީ ކަމުގައެވެ. ދީނަކީ އެމީހަކަށް އޭގެ މޮޅުކަމާއި މާތްކަން އެނގި ފެނިގެން އިޚްތިޔާރުގައި ޚިޔާރުކުރާ އެއްޗެކެވެ. ދެން މި ކާފަރުން މީނާ ހައްޔަރުކޮށްގެން ޢަޒާބު ދައްކާ އުޅުނީއެވެ. މިގޮތް މަތީގައި ދުވަސްކޮޅެއް ވުމަށް ފަހުގައި މީނާގެ ކޮންމެވެސް މަކަރަކުން ސަލާމަތްވެގެން މަދީނާޔަށް އަތުވެއްޖެއެވެ. އަނެއްކާ ސިއްރިއްޔާތުގައި މައްކާޔަށް ގޮސް، ޢައްޔާޝުގެފާނާއި ހުޝާމާއި ސަލާމަތްކޮށްގެން މަދީނާޔަށް އަތުވެއްޖެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު މިކަމަށް ވަރަށް އުފާފުޅު ކުރައްވާ އޭނާޔަށް ޝުކުރު ކުރެއްވިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ކުރީގައި ހިޖުރަޔަށް ވަޑައިގެން ބޭކަލުން ކުރެ، އަބޫ ޙުޛައިފަތު މިނިވަންކުޅަ ސާލިމްގެފާނުން ވިއެވެ. މިކަލޭގެފާނު މަދީނާގައި މުހާޖިރީ ބޭކަލުންނާއިގެން އިމާމުވެ ނަމާދުފުޅު ކުރައްވާ ކަމުގައި ވިއެވެ. ޢުމަރުގެފާނު ވެސް އެ ބޭކަލުންގެ ތެރޭގައި ވެއެވެ. މިހެނީ އެ ސާލިމްގެފާނުގެ ކިޔެވުން ރިވެތިވެފައި ޤުރުއާން ދަސްހުރިތާނގެ ގިނަކަމުންނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު އެ ސާލިމްގެފާނު ޤުރުއާން ކިޔަވާ އަޑު އައްސަވާފައި ޙަދީޘް ކުރެއްވިއެވެ. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގައި މިފަދަ މީހުން ވެސް ލެއްވިކަން މައްޗަށް މާތްކަލާނގެ ކިބަޔަށް ޙަމްދު ހުއްޓެވެ. ޞުހައިބުގެފާނު މައްކާއިން މަދީނާއަށް ހިޖުރަޔަށް ވަޑައިގަތީ އިތުރު ރަސޫލުއްލާހިގެފާނަށް ފަހުގައެވެ. މިކަލޭގެފާނު ހިޖުރަޔަށް ވަޑައިގަތުމަށް ޤަޞްދު ކުރެއްވީމާ ޤުރައިޝް ވަންހައިގެ ކާފަރުން ބުނެފޫވޭ، ކަލޭގެ އަހުރުމެންގެ ރަށަށް އައީ ފަޤީރު ޙާލުގައެވެ. އަތުގައި އެންމެ ފައިސާއެއްވެސް ނެތެވެ. މިހާރު މި ރަށުގައި ހުރެ މުއްސަނދިވެ، މުދާވެރިވެގެން އެ ހުރިހާ މުދާ ހިފައިގެން ދިޔަދީފާނޭ ކަމަށް ހެއްޔެވެ؟ ޞުހައިބުގެފާނު ވިދާޅުވިއޭ، ތިމަންގެ މުދާ ތިޔަބައިމީހުންނަށް ދޫކޮށްފީ ވިއްޔާ، ތިޔަބައިމީހުން ތިމަން ހިތުހުރި ތަނަކަށް ދިޔުމަށް ދޫކޮށްފާނެ ބާވައެވެ؟ މިބައިމީހުން މިގޮތާއި ޤަބޫލުވުމުން އެ މުދާ ދޫކުރައްވާފައި އެކަލޭގެފާނު މަދީނާޔަށް ދަތުރު ކުރައްވައިފިއެވެ. މި ޚަބަރު އައްސަވައިގެން އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، މަންފާ ހުރި ވިޔަފާރިއެކެވެ. މިކަލޭގެފާނާ މެދުގައި މި އާޔަތް ބާވާލައްވާފައިވެއެވެ. ومن الناس من يشري نفسه ابتغاء مرضات الله إلى آخره. މި އާޔަތުގެ މާނައީ، ކަލާނގެ ރުއްސަވާ ގޮތް އެދުމުގައި ތިމާގެ ހަށިގަނޑު އަގުދީފައި ގަންނަ މީހުން ވެސް މީސްތަކުން ތެރެއިން ވެއެވެ. މިއެވެ. ޞުހައިބުގެފާނަކީ ރޫމީންގެ މީހަކު ކަމާއި، އެކަލޭގެފާނުންނަށް މައްކާޔަށް އައުދެވުނު ގޮތް ކުރީން އިސްވެ ހިނގާއްޖެއެވެ. ދެންފަހެ އިސްލާމުންގެ މީހުން މަދީނާޔަށް ހިޖުރަޔަށް ދިޔަ ދިޔަހެން، މައްކާގައި ތިބޭ ޟަޢީފު އިސްލާމުންނަށް ކާފަރުންގެ ދުއްތުރާ އަންނަނީ ގަދަވަމުން ބޮޑުވަމުންނެވެ. ޢުސްމާނުގެފާނު ހިޖުރަޔަށް ވަޑައިގަތީވެސް މިދުވަސްވަރުގައެވެ. މިހެން ގޮސް މައްކާގައި އިސްލާމުން ކުރެ އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައި އަބޫބަކުރުގެފާނާއި ޢަލީގެފާނާއި، ދެންވެސް އިސްލާމުން ކުރެ ކާފަރުންގެ ޢަޒާބުގައި ތިބި މީހުނާއި، ގަންނާ ކުރައްވާ ބިރުން ދީން ވަންހަނާ ކޮށްގެން ތިބި މީހުން ނޫން އެހެން އެންމެން ހިޖުރަޔަށް ގޮސް ހުސްވެއްޖެއެވެ. އަބޫބަކުރުގެފާނު ހިޖުރަޔަށް ވަޑައިގަތުމަށް އިޒުނަފުޅު އެދިވަޑައިގެންފިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އެކުން އަވަސް ނުވާށެވެ. ކަލޭގެފާނާ އެކުގައި ދާން ހުރި އެކުވެރިޔަކު ވެސް ހުރެދާނޭކަން ވެސް ނޭނގެއެވެ. މި ބަސްފުޅުން އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައި ހިޖުރަޔަށް ވަޑައިގަތުމުގެ އެދުންފުޅު ބޮޑު ކުރައްވައިގެން ހުންނަވަތެވެ. ދެންފަހެ އަބޫބަކުރުގެފާނު ރަނގަޅު ދެ ޖަމަލު ހޯއްދަވާ އެއަށް ރަނގަޅަށް ހުއިކާން ދެއްވާ އުޅުއްވަތެވެ. މިގޮތް މަތީގައި އުޅުއްވާތާ 4 މަސް ވިއެވެ. ދިވެހިރާއްޖޭގެ އަޑުން މިގެނެސްދެނީ ކީރިތި ރަސޫލާގެ ސިޔަރަތު. ދާރުއް ނަދުވާ. ދަންނައޭ، ޤުރައިޝް ވަންހައިގެ ކާފަރުންނަށް އަޞްޙާބު ބޭކަލުން މަދީނާޔަށް ހިޖުރަޔަށް ވަޑައިގަންނަވާތަން ފެނި، މަދީނާގެ މީހުންގެ ހުރި ގަދަފަދަކަމާއި ދީނަށް ނަޞްރު ދިނުން ހުރި ގޮތް ދެކިފައި، ދެން އިތުރު އެކަލޭގެފާނު އެމީހުންގެ ތެރެއަށް މަދީނާޔަށް ވަޑައިގެންފީވިއްޔާ، ކަންތައް ހިނގާނޭގޮތް ވިސްނި މިކަމަށް ބިރުވެތިވެގެން ދެން ކުރާނޭ ކަމަކާ މެދުގާ ކޮންމެވެސް ރަނގަޅު ސައްލާއެއް ކުޅަވުމަށް އެމީހުން މިކަހަލަ ބޮޑެތި ކަންތަކާ މެދުގާ ސައްލާ ކުޅަވުމަށް އެއްވާ ދާރުއް ނަދުވާއަށް އެއްވެއްޖައޫއެވެ. މި ދާރުއް ނަދުވާއަކީ ޤުޞައްޔުގެ ގެއެވެ. އެ ގެއެއް ހުރީ މިހާރު ޙަރަމްފުޅުގާ އެހުންނަ ޙަނަފީ އިމާމުގެ މުޞައްލާ އެހުރި ތާނގައެވެ. ޤުރައިޝް ވަންހާގެ މީހުން ބޮޑުކަމަކާއި ސައްލާއެއް ކުރާން ވެއްޖެނަމަ އެއްވާނީ އެ ގެޔަށެވެ. އެ ގެޔަކަށް ޤުރައިޝް ވަންހާގެ ބޮޑަކު ނޫނީ ޢުމުރުން 40 އަހަރު ނުވާ މީހަކު ނުވައްދާނެތެވެ. މިބައިމީހުން މިކަމަށް އެއްވީ ހޮނިހިރު ދުވަހަކުގެ ހެނދުނުގައެވެ. ޤުރައިޝް ވަންހާގެ އެކި އެކި ދަރިދަރިކޮޅުން ސަތޭކައެއް މީހުން އެއްވި ކަމުގާ ރިވާވެގެން ވެއެވެ. މިބައިމީހުން މި މަޝްވަރާއަށް އިށީންތަނާ ނަޖްދު ކަރާގެ ހައިބަތުހުރި މާތް މުސްކުޅިޔަކުގެ ސިފައިގާ ހެދިގެން އިބްލީސް އައިސް ދޮރުމައްޗަށް އަރާއްޖެއެވެ. މިބައިމީހުން ބުނެފޫއޭ ތިޔައީ ކޮން ބޭކަލަކީމު ހެއްޔެވެ؟ މި ބޭބޭ ބުނެފިޔޭ އަޅުގަނޑަކީވާ ނަޖްދުގެ މީހަކީމެވެ. އަދު ތިޔަކުދީން ތިޔަ އެއްވާ ކަންތަކުގެ ޚަބަރު އަހާގެން މިތާނގާ ދެކެވި އުޅޭ ވާހަކައެއްގެ ހުރި ފޭރާން ހެޔޮކަމަކާއި ދެރަކަމެއް ބަލާލާން އައިސް ހުއްޓުނީއެވެ. އަޅުގަނޑުގެ ކިބާގާވެސް ކޮންމެވެސް ބުއްދިއެއްވެސް އޮތުމަކީ ދުރުކަމެއް ނޫނެވެ. މިބައިމީހުން ބުނެފޫއޭ ވަންނަވާށޭ، ވަންނަވާށޭ. ދެން މީނާ ވަދެ އިށީނދެއްޖެއެވެ. ދެން ކުޑަ ހިނދުކޮޅަކަށް އެންމެން އިސްޖަހާގެން ތިބެފާ، އެކަކު ފުންމާގެން ތެދުވެފާ ބުނެފިޔޭ މި އުޅުއްވާ މުޙައްމަދުގެފާނެއްގެ ކަންތަކާ މެދުގާ ބުނާނީ ކީކޭހޭ؟ ތިޔަބައިމީހުންކުރެ ހަމަ އެކަކުވެސް އެކަލޭގެފާނާ އެކަލޭގެފާނު އެ އުޅުއްވާ ގޮތާ ނުދަންނަ މީހަކު ނުހުންނާނެއެވެ. މިހާރު ދެން ބޭރު މީހުން އެކަލޭގެފާނުގެ އެ އައު ދީނަށް ތަބަޢަވުން ގިނަވެއްޖެއެވެ. ދެން އެކަލޭގެފާނު އެމީހުނާގެން އަހަރުމެންގެ މައްޗަށް ފުންމާގަތުމަކީ މާކަ ދުރުކަމެއް ނޫނެވެ. މިހެން ވީއިރު ދެން ކުރާންވީ ކަމަކާއި މެދުގާ އެންމެން އެއްބަސްވެ ކޮންމެވެސް ރަނގަޅު ތަދްބީރެއް ކުރެވޭތޯ ބައްލަވާށެވެ. މިހެން ބުނުމުން އަބުލް ބުޚްތަރީ ބުނު ހިޝާމް އިނދެފާ ބުނެފިއެވެ. އެކަލޭގެފާނަށް ކުރާންވީ ކަމަކީ، ދަގަނޑު ކަސްތަޅު އަޅާ ހައްޔަރުކޮށްފާ ކޮންމެވެސް ގުދަނަކަށްލާ ބަންދުކޮށް ދޮރު ތަޅުލާފާ އެހެންވެސް އެ ބާވަތުގެ ޅެންވެރިން ނިމޭހެން ނިމޭންދެން ބާއްވާނީއެވެ. މިހެން ހަމަ ބުނުމުން ނަޖްދު ކަލޭގެ އިނދެފާ ބުނެފިއެވެ. ތިބާއީ އެއްވެސް ބުއްދިއެއް ކަމުގާ ނުވެއެވެ. ތިޔައިރުން ތިޔަ ދޮރުގެ ހިންމިތަކުން އެކަލޭގެފާނުގެ ޚަބަރުތައް ނުކުމެ، އެކަލޭގެފާނާ ތަބަޢަވެގެން ތިބި މީހުނަށް އިވި، އެމީހުން އައިސް ތިޔަބައިމީހުން އަތުން އެކަލޭގެފާނު ފޭރިގެންފި ނަމަ، ދެންވާނޭ ގޮތެއް އެއީ ބުނާންވެސް ނޭނގޭނޭ ގޮތެކެވެ. ތިޔަނޫން ގޮތެއް އޮތްތޯ ބައްލަވާށެވެ. އަބުލް އަސްވަދި ބުނު ރަބީޢަތަ ބުނި ޢަމްރިލް ޢާމިރީ މީނާ އިނދެފާ ބުނެފިއެވެ. އެކަލޭގެފާނާ ހުރެ ނުކުޅަދާނަ ވެއްޖިއްޔާ، އަހަރުމެންގެ ރަށުން ބޭރުކޮށްލީމާ ނިމުނީ ނޫން ހެއްޔެވެ؟ ދެން ވަޑާގަންނަވާނޭ ތާކަށް ވަޑާގަތީމާ ވާނީ ކޮންކަމެއް ހެއްޔެވެ؟ ނަޖްދު ކަލޭގެ ބުނެފިއެވެ. ތިޔައަކީ ބުއްދިއެއް ނޫނެވެ. ތިޔައިރުން އެކަލޭގެފާނަށް ބޭނުންފުޅު ގޮތް ތިޔަ ޙާޞިލް ވީއެވެ. އެކަލޭގެފާނުގެ ބަސްފުޅުގެ ފޮނިކަމާ، މީސްތަކުންގެ ހިތްތަކުގެ މައްޗަށް ގަދަވެ ގަތުމަށް އެހެރަ ގަދަ ބާރަކާ ތިޔަބައިމީހުންނަށް ނުފެންނަނީ ހެއްޔެވެ؟ ތިޔަހެން ހަދާފިނަމަ އެކަލޭގެފާނާއި ބައްދަލުވާހާ ބަޔަކު އެކަލޭގެފާނަށް ތަބަޢަވެ، އެމީސްތަކުންނާގެން ވަޑާގެން ތިޔަބައިމީހުންގެ ކަނދުރާގާ ފައިވާންޕުޅު އަޅުއްވާފާ ތިޔަބައިމީހުންގެ ވެރިކަން ފޭރިގަތީމާ، ދެން ކަންތައް ވާނީ ކިހިނަކުން ބާވައެވެ؟ މިގޮތަށް އެކި މީހުން އެކިގޮތް ބުނަމުން، ނަޖްދު ކަލޭގެ އެމީހުންގެ ބަސް ދެރަކޮށް ރައްދުކުރަމުން ގޮސް، އަބޫ ޖަހުލް އިނދެފާ ބުނެފިއޭ، އަހަރެންނަށް ފެންނަ ގޮތަކީ ޤުރައިޝް ވަންހާގެ ކޮންމެ ދަރިކޮޅަކުން ގަދަފަދަ ޒުވާނަކު ނަގާގެން މިރޭ އެންމެން ތައްޔާރަށް ތިބެފާ އެކަލޭގެފާނު އަވަހާރަފުޅުން ތެދުވެވަޑާގެން ފަތިހު އެ ނުކުމެވަޑާގަންނަވާ ވަގުތުގާ އެންމެން އެއްފަހަރާ އާ ކިޔާފާ ޖަހާ އެންމެން ވެގެން ޤަތުލުކޮށްލުމޭ. ދެން ޢަބްދު މަނާފް ވަންހާ މީހުން މި އެންމެންނާ ދެކޮޅު ހަދާ ކުރާނީ ކޮންކަމެއް ހެއްޔެވެ؟ އަދި ދިޔަދޭން ވިޔަސް އެންމެން ދޭނީއެވެ. އެކަމަކު އެކަލޭގެފާނުގެ އުނދަގުލުން ކެނޑިއްޖެއެވެ. ނަޖްދު ކަލޭގެ އިރުކޮޅަކު އިނދެފާ ބުނެފިއޭ އެންމެވެސް ބުއްދިވެރި ބަހަކީ އެބުނި ބަހެވެ. ދެން މިގޮތް މައްޗަށް އެންމެން އެއްބަސްވެގެން ނުކުމެއްޖައޫއެވެ. ނަޖްދު ކަލޭގެ ފިނޑިމީހުނަކަށް ކަންތަކެއް ނުވާނެޔޭ ކިޔަމުން މިބައިމީހުންނަށް މަލާމާތުން ހިތްވަރު ދެމުން ހިނގައްޖެއެވެ. ދެންފަހެ ޖިބްރީލުގެފާނު ވަޑާގެން އިތުރު ރަސޫލުއްލާހިގެފާނަށް މިބައިމީހުން ޤަޞްދުކުޅަ ގޮތްތައް އަންގަވާ، އެރޭ އެކަލޭގެފާނުގެ ދާންމަތިކޮޅުގާ އެކަލޭގެފާނު އަވަހާރަފުޅު ނުލެއްޕެވުމަށާއި، އެރޭގެ ދަންވަރުގާ މައްކާއިން ނުކުމެވަޑާގެން މަދީނާޔަށް ހިޖްރަޔަށް ވަޑާގަތުމަށް އަމުރު ކުރައްވައިފިއެވެ. އެ ވަގުތުގާމެ އަބޫބަކުރުގެފާނާއި ބައްދަލު ކުރައްވާ މި ޚަބަރު ދެއްވާ، އެރެޔަށް އޭގެ ދެކަލުންގެ ދަތުރުފުޅު ތައްޔާރު ކުރައްވައިފޫއެވެ. އަދި އޭގެ ދެކަލުންނާ އެކުގާ ދަތުރުކޮށްދޭން ދާނޭ މީހަކުވެސް އުޖޫރައިން ހިއްޕަވާ، ތިން ދުވަހަށް ފަހުގާ ސައުރު ފަރުބަދާގެ ކައިރީން ބައްދަލު ކުޅަވުމަށް ވަޢުދު ކުރައްވާ، މައްކާގެ ރަށްބޭރުން އިތުރު އެކަލޭގެފާނާއި އަބޫބަކުރުގެފާނު ބައްދަލުވެ ވަޑާގަތުމަށް ވަޢުދު ކުރައްވާ ހައްދަވައިފިއެވެ. މިރޭގެ އިރުއޮއްސި އަނދިރިވުމުން ޤުރައިޝް ވަންހާގެ ކާފަރުން ކުރެ، އެކަލޭގެފާނު ޤަތުލު ކުޅަވުމަށް ކަނޑި ހިފާގެން ތައްޔާރުވީ މީހުން އެކަލޭގެފާނުގެ ގެކޮޅުގެ ކައިރިއަށް އެއްވެއްޖެއެވެ. މިބައިމީހުން ދޮރުކޮޅުގާ ހުރި ކުޑަ ބާކޮޅަކުން ބެލިއިރު އިތުރު އެކަލޭގެފާނު އެކަލޭގެފާނުގެ ދާންމަތިކޮޅުގާ އެބަ އޮންނެވިއެވެ. މިއިރު ދާންމަތިކޮޅުގާ މި އޮންނެވީ އިތުރު އެކަލޭގެފާނުގެ އަމުރުފުޅަށް ޢަލީގެފާނެވެ. މިބައިމީހުންކުރެ ބައެއް މީހުން ބުނެފޫއޭ ދެނެއް ތިބޭނޭ ކަމެއް ނެތޭ، ބިއްގަނޑު ވައްޓާލާފާ ނުވަތަ ބިއްގަނޑު މަތީން އަރާގެން މި ކަންތައް ނިންމާލާންވީއެވެ. އަނެއްބަޔަކު ބުނެފޫއޭ ތިޔައަށްވުރެ ހުތުރު ކަމެއް ބަޔަކު ނުކުރާނެއެވެ. އަންހެނުންނާއި ކުދީންވެސް ތިބި ގެޔަކަށް ސިއްރިއްޔާތުގާ މިހާ ގިނަ ބަޔަކު ތިޔަގޮތަށް ވަދެ، އެންމެ އިންސާނަކުގެ މަރުހިފާން އުޅުމަކީ ކިހާ ހުތުރު ކަމެއް ހެއްޔެވެ؟ ތިޔައިރުން ޢަރަބީންގެ އެންމެން ކިހާ މަލާމާތެއް ކުރާނެ ހެއްޔެވެ؟ ރަނގަޅު ގޮތަކީ އެކަލޭގެފާނު ހެނދުނު ތެދުވެވަޑައިގެން ނުކުމެވަޑައިގަތީމާ، ފާޅުގާ ގޮސް ކުރިމަތިލައިގެން ތިބެ ޤަތުލު ކުޅަވުމެވެ. އެކަލޭގެފާނު ޤަތުލު ކުޅަވުމަކީ ދެނެއް ފާއިތުވާކަށެއް އޮތްކަމެއް ނޫނިއްޔާއޭ. އެހެން ވީއިރު އެ ކަންތައް ކުރާނީ ފިރިހެނުން ކަންތައް ކުރާ ގޮތަށް ފާޅުގައެވެ. އަދުގެ ސައްލާގާ އޮތްގޮތަކީ ވެސް މީނޫން ހެއްޔެވެ؟ ދެން އެ ކުއްޖަކު ހިތްފަސޭހަވާ ވާހަކައެއް ދައްކާން ތިބެލާނީއެވެ. މިގޮތަށް ތިބެ އިރުކޮޅަކުން ބަލާއިރުވެސް އެކަލޭގެފާނު ރަޖާކޮޅު ތުރުކުރައްވައިގެން އެބަ އޮންނަވަތެވެ. ދެންފަހެ އިތުރު އެކަލޭގެފާނު ނުކުމެވަޑައިގަންނަވާނެ ވަގުތު ހަމަވެގެން ވަޑައިގެން ބެއްލެވިއިރު، އަބޫ ޖަހުލު އިނދެގެން ދައްކާ ވާހަކަޔަކީ، އަޖާބެއް ނުވާނެހޭ، މުޙައްމަދުގެފާނު އެބަ ހީފުޅު ކުރައްވައޭ ތިޔަބައިމީހުން އެންމެން އެކަލޭގެފާނަށް ތަބާ ވެއްޖިއްޔާ، އެންމެން ވާނީ ޢަރަބީންގެ ރަސްކަލުން ކަމުގައެވެ. އަދި ޢަޖަމީންގެ ރަސްކަން ވެސް ލިބޭނެ ޔޯލައޭ. އެހާ މޮޅުގާ އަރާމުގާ އުޅެފާ، އަދި މަރުވެގެން ފަހުން ދިރިގެން ދެން ލިބެނީ ޝާމްކަރާގެ އަރުދަނުގާ އެހުންނަ ކަހަލަ ބަގީޗާތަކެކޯލައެވެ. އެތާނގާ ކާން ހުންނަނީ ބާވަތް ބާވަތުގެ މޭވާތަކެކޯލައެވެ. އެކަލޭގެފާނަށް ތަބާ ނުވީ ވިއްޔާ، އެބަޔަކު އެކަލޭގެފާނު ކަތިލައްވާނީއެވެ. ދެން ފަހުން ދިރުއްވައިގެން އަލިފާނުން އަންދާނީ ޔޯލައެވެ. އެކަލޭގެފާނު ނުކުމެވަޑައިގަތުމުން ކުއްލިއަކަށް އެންމެންނަށް ނިދިއްޖެއެވެ. އެކަލޭގެފާނު ނުކުމެވަޑައިގެން އެންމެންގެ ބޮލަށް ވެލިއަޅުއްވަމުން ޔާސީން ސޫރަތުން فهم لا يبصرون ވީތަނަށް ވިދާޅުވަމުން ވަޑައިގެން ނިވާވުމާއެކު އެއްކަލަ ނަޖުދު ކަލޭގެ އައިސް ހަޅޭލައިގެން ބުނެފިއޭ އެކަލޭގެފާނު ކޮބާހޭ؟ އެކަލޭގެފާނު ކޮބާހެއްޔެވެ؟ އެމީހުން ބުނެފުވޭ ދާމަތިކޮޅުގާ އެއޮންނެވީއެވެ. ބާރަށް ހަޅޭފަޅޭ ނުލާށެވެ. އެކަލޭގެފާނު މި ފަހުރޭގާ ރަނގަޅަށް އަވަހާރަފުޅު ލައްޕަވައިގެން ތެދުވެ ވަޑައިގަތަ ދޭށެވެ. ނަޖުދު ކަލޭގެ ހީގެންފާ ބުނެފިއޭ ބަލަ އެއީ އެކަލޭގެފާނެއް ނޫނެވެ. އެއީ ކޮންމެވެސް އެހެން މީހެކެވެ. އެކަލޭގެފާނު ދެންމެގާ ތިޔަބައިމީހުން ނިދާފާ ތިއްބާ ނުކުމެ ވަޑައިގެން ތިޔަ އެންމެގެ ބޮލަށް ވެލިއަޅުއްވަމުން އެ ވަޑައިގަންނަވަނީއެވެ. ދެންވެސް ފަހަތްޕުޅުން ގޮސްބަލާށެވެ. މިބައިމީހުން ގޮސް އެއްކަލަ ބާކޮޅުން ބަލާލާފާ ބުނެފުވޭ މީ ކޮންތާކު މޮޔަ ބައެއްބާވައެވެ. އެކަލޭގެފާނު އެއޮންނެވީ އޮށޯވެވަޑައިގަތް ގޮތަށެވެ. ނަޖުދު ކަލޭގެ ބުނެފިއޭ ތިޔަބައިމީހުންގެ ބޮލުގާ ނިކަން އަތްލާ ތިމަންގެ ބަހުގެ ދޮގުތެދުވެސް ބަލާބަލާށެވެ. ދެން މިބައިމީހުން ބޮލުގާ އަތްއުނގުޅާލިއިރު މުޅި ބޮލުގާ ވިއްޖެވެ. ދެން އަނެއްކާ އެ ދާމަތިކޮޅުގާ އޮތް މީހަކު ބެލުމަށް ބިއްވައްޓައިގެން ނުވަތަ މަތީން އަރައިގެން ވަނުމުގެ މައްސަލަ ކުރިމަތިވެއްޖެއެވެ. މިކަންތައް ހުތުރުކަމުން ވާހަކަ ދައްކާ ޒުވާބުކުރާން ތިއްބާ ފަތިސްވެގެން ޢަލީގެފާނު ތެދުވެވަޑައިގެން ބިސްމިއްލާހިއޭ ވިދާޅުވެ ދޮރު ހުޅުވާލައްވާފާ ވިދާޅުވިއޭ އެންމެން ވެގެން މިތާނގާ ކުރަނީ ކިއެއްހެއްޔެވެ؟ މިބައިމީހުން ބުނެފޫއޭ ކަލޭގެފާނު އެކުގާ އުޅުއްވާ މުޙައްމަދުގެފާނު ކޮބާހެއްޔެވެ؟ ޢަލީގެފާނު ވިދާޅުވިއޭ އަހުރެންނަކު މިހާރަކު ނުދެނަހުރީމެވެ. ދެންފަހެ މިބައިމީހުން ޢަލީގެފާނާއި ޒުވާބުކޮށް އަރާރުންވާން ހިނދުކޮޅަކު ތިބެފާ އިތުރު ރަސޫލުއްލާހިގެފާނު ހޯދުމަށް ނުކުމެގެންފޫއެވެ. މާތްރަސްކަލާނގެ މިވާހަކަތައް ބަޔާންކުރައްވާ މިކަންތަކުގެ ތެރޭގާ އެކަލޭގެފާނަށް ދެއްވި ބޮޑު ނިޢުމަތް އެކަލޭގެފާނަށާއި އުއްމަތުގެ މީހުނަށް ހަނދުމަ ކޮށްދެއްވުމަށް ކީރިތި ޤުރުއާނުގާ މި ވާހަކަތައް ބާވާލައްވާފާވެއެވެ. އޭތެރެއިން އެއް އާޔަތަކީ، وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا މިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ހިޖުރަޔަށް ވަޑައިގަތުމުގެ އިޒްނަފުޅު ދެއްވުމަށް ބާވާލެއްވި އާޔަތަކީ، وَقُل رَّبِّ أَدْخِلْنِي مُدْخَلَ صِدْقٍ وَأَخْرِجْنِي مُخْرَجَ صِدْقٍ وَاجْعَل لِّي مِن لَّدُنكَ سُلْطَانًا نَّصِيرًا މިއެވެ. ދަންނައޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު މަދީނާއިން ހިޖުރަޔަށް ފޮނުއްވުމުގެ އެއް ޙިކްމަތަކީ، އިބްރާހީމްގެފާނުގެ ސަބަބުން މައްކާ އިތުރުކުރައްވާ މާތްކުރެއްވި ފަދައިން އިތުރު އެކަލޭގެފާނުގެ ސަބަބުން އެ މަދީނާ މާތްކުރެއްވުމެވެ. މިހެން ނޫންނަމަ ބައެއް މީހުނަށް މައްކާ މާތްވީ އިތުރު އެކަލޭގެފާނުގެ ސަބަބުން ކަމުގާ ނުވަތަ އެކަލޭގެފާނު މާތްވީ މައްކާގެ ސަބަބުން ކަމުގާ ހީވުމުގެ އޮޅުމެއް ވެސް އަރައްޖައީހެވެ. މާތްކަން ހުރީ މިފަދަ އެއްވެސް ގޮތަކުން ނޫނެވެ. މާތްކަން ހުރީ އެމީހަކު މާތްކަލާނގެ ކިބަޔަށް ކިޔަމަންތެރިކަމާއި އަޅުވެތިކަމުގެ ފަރާތުން ނިސްބަތްވެގެން ހުރި މިންވަރަކުންނެވެ. އެފަދަ މީހުން ތަނަކަށް ނިސްބަތްވެ ގުޅިއްޖާމުން އެތަނެއްވެސް މާތްކުރައްވާފަތެވެ. ފަހެ މަދީނާއަށް އިތުރު އެކަލޭގެފާނު ހިޖްރަޔަށް ވަޑައިގެން އެތާނގާ އިތުރު އެކަލޭގެފާނުގެ މާތް ޤަބުރުފުޅު އޮތުމުން އެ މަދީނާ މާތްކުރައްވައިފިއެވެ. މިގޮތުން މައްކާއަށްވުރެ މަދީނާ އިތުރުކަމާއި މާތްކަން ބޮޑުކަމަށް އުއްމަތުގެ ގިނަ ދަންނަ ބޭކަލުން އެއްބަސްވެފައިވެއެވެ. قال المترجم. އާނއެކޭ، ކުޅަދާނަ މީހާ ޢުމުރުން އެއްފަހަރު މައްކާއަށް ޙައްޖަށް ދިޔުމީ ވާޖިބު ކަމެއް ކަމުގާ ވެފާ، މަދީނާއަށް އިތުރު އެކަލޭގެފާނުގެ ޒިޔާރަތް ކުޅަވުމަށް ދިޔުމީ ސުންނަތެއް ކަމުގާ ވިޔަސް، އަހުރެން ދެކެނީ މި ސުންނަތް މާ އިތުރު ކަމަށެވެ. ވާޖިބު ބައެއް ކަންތަކަށްވުރެ އިތުރުވެގެންވާ ބައެއް ސުންނަތް ކަންތައް އަދި މިނޫނަކަސް ހުރެއެވެ. فأدعو الله ربي أن يمن علي بزيارته صلى الله عليه وسلم مرات، وأن يقبض روحي في المدينة ببركة نبيه صلى الله عليه وسلم. އަލިފް ހާ. ދަންނައޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު މަދީނާއަށް ގެމަށް ވޮޑިގަތުމަށް ނުކުމެވަޑައިގަތީ ރަބީޢުލް އައްވަލު މަހު 1 ވީ ބުރާސްފަތި ދުވަހުގައެވެ. މަދީނާއަށް އަރާވަޑައިގަތީ އެމަހު 12 ވީ ހޯމަ ދުވަހުއެވެ. ނަބީކަމާގެން ފޮނުއްވެވުނުމަށްފަހުގާ މައްކާގާ ހުންނެވީ 13 އަހަރުގައެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނުގެ އަރިހަށް ޖިބްރީލުގެފާނު ވަޑައިގެން ކަލޭގެފާނު މަދީނާއަށް ހިޖުރަ ވަޑައިގަތުމަށް ނުކުމެވަޑައިގަންނަވާން އިޒުނަ ދެއްވައިފިއޭ ދެންނެވުމުން، ޙަދީޘް ކުރެއްވިއޭ ތިމަން ކަލޭގެފާނު އަރިހުގައި ދާހުރީ ކާކުތޯއެވެ؟ ޖިބްރީލުގެފާނު ދެންނެވިއޭ އެމީހަކީ އަބޫބަކުރުގެފާނެވެ. ދެންފަހެ އަބޫބަކުރުގެފާނަށް އެ ޚަބަރު ކުރައްވާ ޢަލީގެފާނާ އެވާހަކަފުޅު ދައްކަވާ އިތުރު ކަލޭގެފާނު ހިޖުރަ ވަޑައިގަތުމަށް ފަހު، އެކަލޭގެފާނުގެ އަތްޕުޅުގައި މީސްތަކުން ބަހައްޓާފައި ހުރި އަމާނާތްތައް އަދާކުރައްވާފައި، އަހުލު ބައިތުންނާއިގެން މަދީނާއަށް ހިޖުރަ ވަޑައިގަތުމަށް އަމުރު ކުރެއްވިއެވެ. قال ابن إسحاق، މައްކާގެ މީހުންގެ އަތުގައި އެމީހުން ގެއްލިދާނެތީ ބިރެއްގަންނަ މާތް އެއްޗެއް ވާނަމަ، އެއެއްޗެއް އޮންނަނީ އިތުރު ކަލޭގެފާނުގެ އަތްޕުޅުގައި އަމާނަތަށް ބަހައްޓާފައެވެ. މާތްކަލާނގެ ރުއްސުންލެއްވި އުއްމުލް މުއުމިނީނަ ޢާއިޝަތުގެފާނުގެ ކިބައިން ބުޚާރީ އިމާމް ރިވާ ކުރައްވަތެވެ. رضي الله عنه. އެއްދުވަހެއްގެ މެންދުރެއްހާއިރު، ތިމަންނާމެން އަބޫބަކުރުގެފާނުގެ ގަނޑުވަރުގައި ތިއްބާ، މީހަކު ބުނެފިއޭ މި ވަޑައިގަންނަވަނީ ރަސޫލުއްލާހިގެފާނެވެ. އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ މިފަދަ ވަގުތެއްގައި އެކަލޭގެފާނު ވަޑައިގަންނަވާނީ އަލުން ޖެހުނު ކޮންމެވެސް ކަމަކައިގެންނެވެ. ދެން ވަޑައިގެން އިޒުނަ އެދިވަޑައިގެން އަބޫބަކުރުގެފާނު އިޒުނަ ދެއްވީމާ، ވަދެވަޑައިގަތުމުން އަބޫބަކުރުގެފާނު އިންނެވި ދާނު ތެދުވެވަޑައިގަތުމުން އެތާނގައި އިށީނދެވަޑައިގެންފައި ޙަދީޘް ކުރެއްވިއޭ މިތާ ތިބި މީހުން އިހަށް ފޭކޮށްލައްވާށެވެ. އަބޫބަކުރުގެފާނު ދެންނެވިއޭ މިބައިމީހުންނީ ކަލޭގެފާނުގެ އަހުލުވެރިން ނޫންތޯއެވެ. ދެން ޙަދީޘް ކުރެއްވިއޭ މާތްކަލާނގެ ތިމަން ކަލޭގެފާނު މަދީނާއަށް ހިޖުރަ ވަޑައިގަތުމަށް އިޒުނަ ދެއްވައިފިއެވެ. އަބޫބަކުރުގެފާނު ދެންނެވިއޭ އަރިހުގައި ގެންދަވާށެވެ. ޙަދީޘް ކުރެއްވިއޭ އާނއެކޭ. ޢާއިޝަތުގެފާނު ވިދާޅުވިއޭ އަބޫބަކުރުގެފާނު ވީ އުފާފުޅުން ކީރިތި ކުރައްވަނިކޮށް ތިމަންކަމަނާ ދެކެވަޑައިގަތީމެވެ. އުފަލުން މީހުން ރޮއެ އުޅޭ ކަމެއް އޭގެ ކުރިޔަކު ތިމަން ނުދަންނަމެވެ. ދެން އަބޫބަކުރުގެފާނު ދެންނެވިއޭ ތިމަންގެ މިއޮތް ދެ ޖަމަލުން އެއް ޖަމަލު ކަލޭގެފާނު ދަތުރު ކުރެއްވުމަށް ހިއްޕަވާށެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ އާނއެކޭ، އެކަމަކު އަގަށެވެ. އަބޫބަކުރުގެފާނު މިކަމާ ހިތާމަ ކުރެއްވީމާ ޙަދީޘް ކުރެއްވިއޭ ގަތް އަގަށް ދެއްވާށެވެ. މި ދަތުރުގައި ސަވާރުވާ ހުރީ އަމިއްލަ އެއްޗަކަށެވެ. ދެން މިގޮތަށް މީގެ ދެކަލުން އެއްބަސްފުޅު ވެއްޖެއެވެ. މި ދެ ޖަމަލަކީ އިތުރު ކަލޭގެފާނު އަބޫބަކުރުގެފާނުގެ އަރިހުގައި ތިމަންމެންނަށްވެސް ހިޖުރަޔަށް ދިޔުމަށް އިޒުނަ ލިބިދާނެހެން ހީވެޔޭ ޙަދީޘް ކުރެއްވީއްސުރެ ހުއިކާން ދެއްވައިގެން ގެންގުޅުއްވާތާ 4 މަސްވީ ދެ ޖަމަލެވެ. ދެންފަހެ، ތިމަންމެން އޭގެ ދެބޭކަލުންގެ ދަތުރުފުޅުގެ ސާމާނު ވާހާ ލުއި ފަސޭހަ ގޮތަކަށް ތައްޔާރުކޮށްލައިފީމުއެވެ. ދެން އިތުރު ކަލޭގެފާނު އެރޭގެ އަނދިރީގައި މައްކާއިން ނުކުމެވަޑައިގެން، ސައުރު ފަރުބަދައިގެ ހޮހަޅަށް ވަޑައިގެންފިއެވެ. އަބޫބަކުރުގެފާނު ވަޑައިގެން އެކަލޭގެފާނާއި ބައްދަލު ކުރައްވައިފިއެވެ. އެ ހޮހަޅުގައި އޭގެ ދެބޭކަލުން ތިން ރޭ ވާންދެން ރޭ ކުރެއްވިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު މައްކާއިން ނުކުމެވަޑައިގެން ރޭ ޙަޖޫރާޔާ ހަމަޔަށް ވަޑައިގެން ގެފުޅު ބައްލަވާފައި މިހެން ޙަދީޘް ކުރެއްވި ކަމުގައި ރިވާވެގެންވެއެވެ. އޭ މައްކާއެވެ! މާތްކަލާނގެ ހެއްދެވިހާ ބިންތަކު ތެރެއިން އަހުރެން އެންމެ ލޯބިވާ ބިމަކީ ކަލޭގެއެވެ. އެކަމަކު ކަލޭގެ އަހުލުވެރިން އަހުރެން ނެރެލައިފިއަތީވެ މިދަނީ ނުކުމެގެންނެވެ. ނެރެ ނުލިނަމަކަ ނުނިކުތީމުހެވެ. ދެން ވަރަށް ރިވެތި ފުރިހަމަ ދުޢާއެއް ކުރައްވާފައި ހިންގަވައިގެންފިއެވެ. އެ ދުޢާއަކީ، الحمد لله الذي خلقني ولم أك شيئا. اللهم أعني على هول الدنيا وبوائق الدهر ومصائب الليالي والأيام. اللهم اصحبني في سفري واخلفني في أهلي وبارك لي فيما رزقتني ولك فذللني وعلى صالح خلقي فقومني وإليك رب فحببني وإلى الناس فلا تكلني أنت رب المستضعفين وأنت ربي أعوذ بوجهك الكريم الذي أشرقت له السماوات والأرض وكشفت له الظلمات وصلح عليه أمر الأولين والآخرين أن يحل بي غضبك أو ينزل علي سخطك أعوذ بك من زوال نعمتك وفجاءة نقمتك وتحول عافيتك وجميع سخطك لك العتبى عندي حيثما استطعت ولا حول ولا قوة إلا بك. މިއެވެ. قال المترجم، ނިކަން ވިސްނަވާށޭ ފިކުރު ފޯރުވާ، ރިކަން ވަންތަ ކުޅަދުންބެ ހުރިގޮތް ބަލާ. ރޭގަނޑުގެ ކަޅު އަނދިރިކަމުގެ ތެރޭގައި ހެއްދެވިހާ ތަކެއްޗަށް ކައު ކުރެއްވި މުޙައްމަދު ޙަބީބާ އެހެރަ ވަޑައިގަންނަވަނީ، އެކަލޭގެފާނު ލޯބިފުޅުވާ ވަޒަނާ އަހުލުވެރިން ދޫކުރައްވާ ހިލަތަކުގެ މަތީގައި ފައިވާންޕުޅު ބީއްސަވަމުން ގިނިކަންޏާ، އެކަލޭގެފާނުގެ މަޙްބޫބުވަންތަ ކަލާނގެ ކިބަޔަށް ސަނާ ވިދާޅުވަމުން ހިތްޕުޅު އުފާކުރައްވަމުންނެވެ. ދުސްމިނުންގެ ގަދަފަދަ ފަހުލަވާނުންގެ ސަތޭކައެއްހާ މީހުން އެތިބީ، އެކަލޭގެފާނުގެ ގަނޑުވަރު ވަށައިގެން ކަނޑި އުރައިން ދަމައިގެން، އެކަލޭގެފާނުގެ ފުރާނަފުޅު ހިފައިގަތުމަށް ތައްޔާރުވެ، އެމީހުންގެ ހަވާ ނަފްސަށް ހެއްލި، ހެޔޮ ނުބައި ވަކިނުވެ ގެއްލި ހަލާކުވެފައެވެ. އެމީހުން ވެސް އެކުރަނީ އުފަލެވެ. މި ހުރިހާ ކަމެއް ހިންގަވާ ޤާދިރު މުޠްލަޤުވަންތަ ކަލާނގެ މި އެންމެހާ ކަމަކަށް ބައްލަވާ ވޮޑިގެންވެއެވެ. އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ބޮޑުކަން ދެއްކެވުމަށް އެކަލާނގެ ޙަބީބާޔަށް ގަދަކަން ދެއްވާ، އެތިބަ ނުލަފާ ދުސްމިނުންގެ ކިބައިން އެ ސަލާމަތް ކުރައްވަނީ މާ ގިނަ ލަޝްކަރަކާއި، ގަދަފަދަ ކިއްލާތަކަކާއި، ކަނޑިބަޑި ސިލޭހަކުން ނޫނެވެ. ޚާއްޞަވެގެންވާ އެކަލާނގެ ރައްކާތެރިކަމަކުންނެވެ. އެކަން ހަމަ އައުމުން މަކުނުވާ ފަރެއް ކިއްލާޔަކަށްވެ، ކޮތަރު ބިހެއް ބޮޑުބަޑީ އުންޑަޔަކަށްވެސް ވެދެއެވެ. އެކަލޭގެފާނު ޢިއްޒަތުގައި އެވަޑައިގަންނަވަނީ އެކަލޭގެފާނު މި ދުނިޔޭގެ މައްޗަށް ރަސްކަން ހިންގެވުމުގެ ތަޚްތަށެވެ. މިބައިމީހުން ހޭން އުފާކުރާ މިތިބީ އެކަލޭގެފާނު ހެނދުނާ ޤަތުލުކުރުމުގެ އެދުމުގައެވެ. އެކަލޭގެފާނުގެ ފަހަތްޕުޅުން އެ ހޮހަޅަށް އެހެރަ ވަންނަ ފިރިހެނަކީ އައްޞިއްދީޤުލް އަކްބަރު އަބޫބަކުރުގެފާނެވެ. މިކަލޭގެފާނު ހިތާމައެއް ކުރައްވާތީ އެ ޙަދީޘް ކުރައްވަނީއޭ، "لا تحزن إن الله معنا" އެވެ. މި ބަސްފުޅުގެ މާނައީ، ކަލޭގެފާނު ހިތާމަ ނުކުރައްވާށެވެ. ހަމަ ކަށަވަރުން މާތްރަސްކަލާނގެ ވޮޑިގެންވަނީ އަހަރެމެންނާއި އެކުގައެވެ. ދުނިޔޭގެ އެތަން މިތާނގެ މިންބަރުތަކުން އަދި އަދަށް ދާންދެން އެ ގޮވަނީއޭ، "ثاني اثنين إذ هما في الغار" އެވެ. މި ބަހުގެ މުރާދަކީ އިސްލާމުންގެ މިންބަރުތަކުގައި ކިޔޭ ޚުޠުބާތަކުގައި ހަތަރު ޚަލީފާވެރި ބޭކަލުންގެ ނަންފުޅު ގެނެވޭ ހިނދުގައި އަބޫބަކުރުގެފާނުގެ މާތް ދަރަޖަފުޅު ނަންގަނެވޭ ހިނދު އެކަލޭގެފާނީ ސައުރު ފަރުބަދައިގެ ހޮހަޅަށް ވެދެވަޑައިގަތް ދެ ބޭކަލުންކުރެ ދެވަނަ ސާހިބާއޭ ގޮވޭ ވާހަކައެވެ. އަދި މި ބަހީ ޤުރުއާނުގައި ވާރިދުވެގެންވާ ބަސްފުޅެއްމެއެވެ. އަލިފް ހާ. އޭގެ ދެ ބޭކަލުން ހޮހަޅަށް ވެދެވަޑައިގަތުމާ އެކު، އެ ހޮހަޅުގެ ދޮރުމަތީން އުއްމު ޣީލާނު ގަހެއް ފަޅާ މީހެއްގެ އިސްކޮޅަށް ހެދި މާ އަތުވެއްޖެއެވެ. ވަލިކޮތަރުގެ ދެކޮތަރު އައިސް ހޮހަޅުގެ ދޮރުމަތީގައި ބިސްއަޅައިފިއެވެ. ވާމަކުނު އައިސް ދޮރުމަތީގައި ވާފުރައިގެން އޮވެއްޖެއެވެ. ދެންފަހެ ޤުރައިޝު ވަންހައިގެ ކާފަރުންނަށް އިތުރު ރަސޫލުއްލާހިގެފާނު ވަޑައިގަތްތަނެއް ނުއެނގި ހައިރާންވުމުން މުޅި މައްކާގެ ފަރާތް ފަރާތް ހޯދާ ފިޔަވަޅުގެ އަސަރަށް ތަބާވެގެން ހޯދުމަށް ކުޅަދާނަ މީހުން ފަރާތް ފަރާތަށް ފޮނުވާ، އެ މީހުންގެ ފަހަތުން ހިނގައްޖައުއެވެ. މިއެތެރެއިން ސައުރު ފަރުބަދަޔާ ދިމާޔަށް ދިޔަ މީހާ އެކަލޭގެފާނުގެ ފިޔަވަޅުފުޅު ދެކިގެން ބުނެފިއޭ މިހިރީ އަބޫބަކުރުގެފާނުގެ އަސަރެވެ. އަނެއް މިހިރަ ފިޔަވަޅަކީ އަޖާބެއް ކަހަލަ ފިޔަވަޅެކެވެ. އެނގޭނޭގޮތް ވަރަށްވެސް ކުޑައެވެ. އެންމެ އެއްކަހަލައީ އިބްރާހީމުގެފާނުގެ މަޤާމުގައި އެހުންނަ ފިޔަވަޅާއެވެ. ދެން މި އަސަރު ބަލަމުން ސައުރު ފަރުބަދައިގެ ހޮހަޅާއި ހަމަޔަށް އައިސް، އެ ހޮހަޅުގައި ތިއްބެވި ދެ ބޭކަލުންނާ ދިމާޔަށް އިށީނދެ، ކުޑަ ގިފިލިކޮށްފައި ތެދުވެ، ފަހަތުން އައި މީހުން ގާތުގައި ބުނެފިއޭ، މި ހިސާބަށް އައިސް މި އަސަރު ހުސްވީއެވެ. ދެން އެރީ އުޑަށްކަން ނުވަތަ ވަނީ ފައިތަޅާއެއްކަމެއް ނުއެނގެއެވެ. ދެން މިތާނގައި ތިބި މީސްތަކުން ވަށަވަށައިގެން ހޯދާ ބަލާފައި، އެކަކު ބުނެފިއޭ ނިކަން ތިޔަ ހޮހަޅުވެސް ހޯދާ ބަލާށެވެ. އުމައްޔަތު ބުނު ޚަލަފް ބުނެފިއޭ، ތިޔަތާކަށް ވަންނާކަށް ބޭނުމެއް ނޫނޭ. ތިޔަތާ ވާފުރައިގެން އެއޮއް ވާމަކުނު އެއީ މުޙައްމަދުގެފާނަށްވުރެ މާ ދޮށި މަކުނެކެވެ. އެ ހޮހަޅަށް ބަޔަކު ވަންނަމަ އެހެރަ ކޮތަރު ބިސްތައް ވެސް ތެޅިއްޖައީހެވެ. މިބައިމީހުން މި ދައްކާ ވާހަކައިގެ އަޑު ރީތިކޮށް އޭގެ ދެ ބޭކަލުންނަށް އިވިވަޑައިގަނެއެވެ. ދެންވެސް މިބައިމީހުން މިތާ ތިބި އަރާރުން ވަމުން ޒުވާބު ކުރަމުން އެކަލޭގެފާނު ފެނުނީމާ ކުރާނޭ ކަންތައްތަކުގެ ވާހަކަ ދައްކަމުން ހިނގާއްޖެއެވެ. ދެން މައްކާގެ ކާފަރުން އެދުވަހުގެ ހަތަރުދަމުގައި ހޯދާފައި، އަނެއްދުވަހު އެކަލޭގެފާނު ހޯދައިގެން އިސްތަށިފުޅު ގެނެސްދިން ކޮންމެ މީހަކަށް 100 ޖަމަލް ދިނުމުގެ އިޢުލާން ނެރެފުއެވެ. މި ޚަބަރު އެތަން މިތާނގެ ބަދަވީންނަށް ފޮނުވައިގެން ތިބެއްޖައުއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނާއި އަބޫބަކުރުގެފާނު އެ ހޮހަޅުގައި ތިން ރޭ ވާންދެން ރޭކުރެއްވިއެވެ. ކޮންމެ ރެޔަކު އަނދިރި ޖެހުމުން އެތަނަށް އަބޫބަކުރުގެފާނުގެ ދަރިކަލުން ޢަބްދުއްލާހިގެފާނު ވަޑައިގެން މިތާނގައި ހުންނަވަތެވެ. ފަތިސްވާން ހެދީމާ މައްކާއަށް އަރާވަޑައިގެންފައެވެ. މައްކާގައި ހިނގާހާ ކަމެއްގެ ޚަބަރު މި ޢަބްދުއްލާހިގެފާނު މިގޮތުން އޭގެ ދެ ބޭކަލުންނަށް ގެނެސްދެއްވަތެވެ. އަދި އަބޫބަކުރުގެފާނުގެ ދަރިކަނބަލުން އަސްމާއުގެފާނު ވެސް ރޭގަނޑުގެ ދަންވަރުގައި ފަރިއްކޮޅައިގެން ވަޑައިގަންނަވަތެވެ. އަދި އަބޫބަކުރުގެފާނު މިނިވަންކުރެއްވި ޢާމިރު ބުނު ފުހައިރަތުގެފާނު އޭރު ހުންނަވަނީ އަބޫބަކުރުގެފާނުގެ ބަކަރިތަކެއް ހުއިހެއްޕެވުމަށް މައްކާގެ ރަށްބޭރުގައެވެ. މިކަލޭގެފާނު ވެސް ކޮންމެ ރެޔަކު އޭގެ ދެ ބޭކަލުން ހިއްޕަވާނޭ ކިރުފޮދައިގެން އައުދެއެވެ. މިނޫން އެހެން ބަޔަކު އޭގެ ދެ ބޭކަލުން ވީތަނެއް ނުދަނެތެވެ. މިހެން ތިއްބަވާތާ ތިން ދުވަސް ފަހުން އޭގެ ދެ ބޭކަލުން މަގުގެ ދަލީލަކަށް އުޖޫރައިން ހިއްޕެވި ޢަބްދުއްލާހި ބުނު އުރައިޤިޠު އެ ދެ ބޭކަލުންގެ ޖަމަލާއިގެން އަތުވެއްޖެއެވެ. ދެން އޭގެ ދެ ބޭކަލުންނާއި ޢާމިރު ބުނު ފުހައިރަތުގެފާނާއި މި ދައްލާލު ކަލޭގެއާއި ދަތުރުކުރައްވައިފުއެވެ. މި ދައްލާލު ކަލޭގެއަކީ ކާފަރެކެވެ. ފަހަކުން ވެސް އިސްލާމްވީ ކަމެއް އެނގިއެއް ނެތެވެ. މި ކަލޭގެ އޭގެ ދެ ބޭކަލުންނާއިގެން އަތިރިމަތީ މަގުން ޢަސްފާނުގެ ތިރީން ދަތުރުކޮށްފައި ދެއެވެ. މަގުމަތީން ލައިގަންނަ މީހުނާއި ވާހަކަފުޅު ދައްކަވާ ޒުވާބު ދެއްވާ ހައްދަވަނީ އަބޫބަކުރުގެފާނެވެ. އެހެނީ އަބޫބަކުރުގެފާނު ދަތުރުފަތުރު ކުރައްވާލެއް ގިނަކަމުން އެކަލޭގެފާނު ދަންނަ މީހުން ވަރަށް ގިނައެވެ. ބުޚާރީއާއި މުސްލިމްގައި ރިވާވެގެންވެއެވެ. މި ބޭކަލުން މި ދަތުރުފުޅު ކުރެއްވުމުގައި މަގުމަތީން ބައްދަލުވި ބޮޑު ހިލައެއްގެ މަތީގައި ރަސޫލުއްލާހިގެފާނު އަވަހާރަފުޅު ލެއްޕެވިއެވެ. މިތަންވަޅު މިތަނުން ފެނުނު ބަކަރި ހުއިހައްޕާ މީހުގެ ކިބައިން އަބޫބަކުރުގެފާނު ކިރުފޮދަކަށް އެދިވަޑައިގެންނެވިއެވެ. މި މީހާ މި ބޭކަލުންނަށް ކިރުފޮދު އެރުވިއެވެ. ދެން މިތަނުން ދަތުރު ކުރައްވާފައި ވަޑައިގެން ޢުދައިދެވެ ކިޔޭ މަންޒިލަށް ފައިބާ ވަޑައިގެންފިއެވެ. މިތަނުން ޚުޒާޢަތު ވަންހައިގެ ޚާލިދުގެ ދި ޢާތިކަތު އުއްމު މަޢުބަދެވެ ކިޔޭ އަންހެނަކާއި ބައްދަލުވެވަޑައިގަތެވެ. މިކަމަނާއަކީ ގަދަފަދަ އަދި ދީލަތި އަންހެނެކެވެ. މިކަމަނާ މިކަމަނާގެ ފޭލިގޭގެ ދޮރުމަތީގައި އިންދާ މި ބޭކަލުން ވަޑައިގެން ސަލާމް ގޮވާލެއްވުމުން ސަލާމް ބަލައިގެން އުފާވެރިކަން ފާޅު ކުޅައެވެ. އެހިނދުގައި މިކަމަނާގެ ފިރި އަބޫ މަޢުބަދު ވަނީ ކޮންމެވެސް ބޭނުމަކު ފަރާތަކަށް ގޮސް ޣާއިބުވެގެންނެވެ. މިކަމަނާގެ ކިބައިން ކިރުފޮދެއް ނުވަތަ ކަދުރުކޮޅެއް ނުވަތަ މަސްކޮޅެއް ބައްލަވައިގަތުމަށް ވާހަކަފުޅު ދައްކަވައިފިއެވެ. މިކަމަނާ ދެންނެވިއޭ ވަރަށް ހިތާމަކުރަމޭ. އަހަރެމެންގެ އަތުގައި ތިޔަކަހަލަ އެއްވެސް އެއްޗެއް ކުޑަކޮށްވެސް ހުރީވިއްޔަކާ، ތިޔަހެން ދަތުރުކޮށްފާ މިތަނަށް އަންނަ މެހްމާނުންނަކު ތިޔަކަހަލަ ތަކެތި ގަންނާކަށް އުޅޭކަށެއް ނުޖެހޭނެއެވެ. އެކަމާހުރެ ތިމަންކަމަނާ މި އިންނަނީ ތިޔަ ސާހިބުންނަށް އިސްނަގާ ބަލާން ވެސް ނުކެރިއެވެ. މިތަންވަޅުގައި އިތުރު ކަލޭގެފާނު އެކަމަނާގެ ފޭލިގޭގެ އެއްފަރާތެއްގައި ބަނދެފައިވާ ވަރަށް ހިކި ބަކަރިއެއް ދެކެވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ، އެއޮތް ފެންނަ ބަކަރީން ތިމަން ކަލޭގެފާނު ކިރުފެއްލެވުމަށް ކަމަނާ އިޒްނަ ދޭނޫ ހެއްޔެވެ؟ އެކަމަނާ ދެންނެވިއޭ ތިޔަ ބަކަރި އަދި ދުވަހަކު ފިރިހެން އެއްޗެއް ގާތްނުވުމާއެކު އޭގެ ޟަޢީފުކަމުން އެއޮތީ ހުއިކާން ވެސް ނުދެވިފައެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ އެ ބަކަރީން ކިރުފެލުމަށް ކަމަނާ އިޒްނަ ދީފީވިއްޔާ ކިރުފެއްލަވާފާ ހުރީމެވެ. އެކަމަނާ ދެންނެވިއޭ ކަލޭގެފާނު ހިތްޕުޅާ ހަމަކުރައްވާ ވަރަކަށް ފެއްލަވާށެވެ. ދެންފަހެ އިތުރު ކަލޭގެފާނުގެ އަރިހަށް އެ ބަކަރި ގެންނަވާ ބަކަރީން ކިރުފެލާން މީހުން އިށީންނަހެން އިށީނދެވަޑައިގެން އެ ބަކަރީގެ ވައްގަނޑުގައި އަތްޕުޅު ބީއްސަވާ ބިސްމިއްލާހިއޭ ޙަދީޘް ކުރެއްވުމުން ކިރު އެރި ފުރި އަރާއްޖެއެވެ. މިކަމަނާ މިތަން ދެކެފައި ނަށަމުން ގޮސް ޖަމާޢަތެއްގެ މީހުން ބޯން ކިރު އެޅޭވަރުގެ ކަނބާރެއް ގެނެސް އަތްޕުޅަށް އަރުވައިފިއެވެ. މި ކަނބާރު ފުރޭންދެން ކިރު ފެއްލަވާފަ އެކަމަނާޔަށް ބޯން ދެއްވާ، ދެން ތިބި މީހުންނަށް ދެއްވާ އެންމެންގެ ބަނޑުބޮޑު ވީމާ، ދެން ހުރި ކިރުން އެކަލޭގެފާނު ހިއްޕަވަމުން ޙަދީޘް ކުރެއްވިއެވެ. ساقي القوم آخرهم. މި ބަސްފުޅުގެ މާނައީ ބާގާ މީހުނަށް ބޯންދޭން ހުންނަ މީހާ ބޯނީ އެންމެ ފަހުންނެވެ. އަނެއްކާ ދެވަނަ ފަހަރަށް ފެއްލަވާފަ އެންމެންނަށް ބޯންދެއްވިއެވެ. ދެން ތިންވަނަ ފަހަރަށް އެ ކަނބާރު ފުރޭންދެން ފެއްލަވާފަ އެ ކަމަނާޔަށް ދެއްވައިފިއެވެ. މިކަމަނާ މިކަންތައް ދެކެފާ ދުވެގޮސް، އަވަށްޓެރީންކުރެ ފަހުން އަގުދޭން ބަކަރިއެއް ގަނެގެން އައިސް ކަތިލައިގެން އޭގެ މަސްތައް ފިހެގެން އެ ބޭކަލުންނަށް ފަރީއްކޮޅު އަރުވައިފިއެވެ. މިމަހުން ވެސް އެތައް މަހެއް އިތުރުވެފާ ހުރެއްޖެއެވެ. މިކަންކަމަށް ފަހުގާ މި ބޭކަލުން މިތަނުން ދަތުރުކުރައްވައިފުއެވެ. ދަންނައޭ މިނަންގެ ކިރުފެއްލެވި ބަކަރި ޢުމަރުގެފާނުގެ ޚަލީފާކަމުގެ ޒަމާނަށް ދާންދެން ދިރިއޮތެވެ. ދެން މި ބޭކަލުން މިތަނުން ދަތުރުކުރެއްވިތާ ކުޑަ އިރުކޮޅަކަށް ފަހު، އަބޫ މަޢުބަދު ބަކަރި ހުއިހައްޕާން ގޮސްފާ އަތުވެއްޖެއެވެ. މީނާ އައިސް ފޭލިގޭ ދޮށަށް ނުކުމެފާ ގޮވާލިއޭ ކަމަނާއޭ، މިތަންގަނޑުގާ މިހުރީ ކޮން މީރު ވަހެއް ހެއްޔެވެ؟ ފޭލިގޭ ދޮށުން މި ފެންނަނީ ކޮން ތިޔާގި ކަމެއް ހެއްޔެވެ؟ މިހިރީ ކޮން ގޮތަކުން ކަމަނާއަށް ލިބުނު ކިރެއް ހެއްޔެވެ؟ އެކަމަނާ ބުންޏޭ ކަލޭގެޔާއޭ، އަހުރެން ބަރަކާތްތެރި ރީތި މީހަކު މިދުށީ މިއަދުއެވެ. ދެން އެކަމަނާ އެކަލޭގެފާނުގެ ސިފަފުޅުތަކާއި ޙާލުކޮޅުތަކުގެ ވާހަކަޔާއި، އެތަނުގާ ކަންހިނގި ގޮތްތަކުގެ ވާހަކަ ޢަރަބީންގެ ދޫފަސޭހަ ކަމުގާ ވަރަށް ބަސްމޮށުންތެރިކޮށް ކިޔާލުމުން ހުރެފާ ބުންޏޭ، ހަމަ ކަށަވަރުން ތިޔައީ ޤުރައިޝް ވަންހައިގެ މީހުން ހޯދާންވެގެން އެއުޅޭ ކަލޭގެފާނެވެ. ތިމަންނާޔަށް އެކަލޭގެފާނު ފެނުނިއްޔާ، އީމާންވެ ތަބަޢަވާ ހުރީމެވެ. ދެން އަވަސްވެގެން ނުކުމެ އެ ވާދީގެ ތެރެއިން އެކަލޭގެފާނާއި ބައްދަލުކޮށް އިސްލާމްވެގެން އަތުވެއްޖެއެވެ. ފަހެ މި އަބޫ މަޢުބަދާއި، އުއްމު މަޢުބަދާއި މިކަމަނާގެ އަޚު ޙުބައިޝެވެ ކިޔޭ މީހަކާއި އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ހިމެނިގެންވެއެވެ. މި ޙުބައިޝް ޝަހީދުވީ މައްކާ ހިއްޕެވި ދުވަހުގައެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު އުއްމު މަޢުބަދުގެ ފޭލިގެއިން ދަތުރު ކުރައްވާ މަދީނާއަށް ވަޑައިގަންނަވަނިކޮށް، އެކަލޭގެފާނު ހޯދުމަށް އައި ސުރާޤަތުގެޔާއި ބައްދަލުވެވަޑައިގަތެވެ. މީނާޔަކީ މުދްލަޖް ވަންހަ މާލިކުގެ ދަރިއެވެ. މި ސުރާޤަތު އިތުރު އެކަލޭގެފާނަށާއި އަބޫބަކުރުގެފާނަށް ހުރަހޮޅިގަތުމުގެ ސަބަބު އެ ސުރާޤަތުގެ ކިބައިން ބުޚާރީ އިމާމް މިފަދައިން ރިވާ ކުރައްވަތެވެ. ސުރާޤަތު ވިދާޅުވިއޭ، ތިމަންނާމެންގެ ކައިރިއަށްވެސް ޤުރައިޝް ވަންހައިގެ މީހުން ފޮނުވީމާ އައި މީހުން، އިތުރު އެކަލޭގެފާނާއި އަބޫބަކުރުގެފާނާއި ދެކަލުންކުރެ ކޮންމެ ބޭކަލަކު ޤަތުލުކޮށްގެން ނަމަވެސް، މައްކާއަށް ގެނެސްދީފި މީހަކަށް 100 ޖަމަލް ދިނުމުގެ ޚަބަރު އަންގާފާ ވަނިކޮށް، ތިމަން ކަލޭގެފާނު ބަނީ މުދްލަޖް ވަންހައިގެ މަޖްލިސެއްގާ ވަނިކޮށް އައި މީހަކު ބުނެފިއޭ، ދެންމެއަކު އަތިރިމަތީ ފަރާތުން ދެތިން މީހުން ދަތުރުކޮށްފާދާ މޭގެއެއް ފެނުނެވެ. މޭގެއަކީ އުދަރެހުގެ ކައިރީން ދުރުން ކިރިޔަ ކިރިޔާ ފެންނަ އަސަރުތަކެވެ. ތިމަން ބުނެފީމޭ ތިޔައީ މިވެނި އެވެނި ތިން މީހެކެވެ. މިހެން ބުނީ އެއީ މުޙައްމަދުގެފާނާއި އަބޫބަކުރުގެފާނު ކަމަށް ވެއްޖިއްޔާ، ތިމަން ނޫން އެހެން މީހަކަށް އެ ޤުރައިޝް ވަންހައި މީހުން ދޭން އެބުނާ ޖަމަލްތައް ލިބިދާނެތީވެ، އެމީހުނަށް އެކަން އޮޅުވާލާން ކަމަށެވެ. ދެން އެހެން މީހުނަށް ސިއްރިއްޔާތުގައި ކުޑަކޮށް ފިލައިގެން އަސްމައްޗަށް ސަވާރުވެ ހަތިޔާރުތައް ހިފައިގެން ގޮސް، އެކަލޭގެފާނާއި ބައްދަލުކޮށްފީމެވެ. އަޑުފޯރާ ފަށަށް ގާތްވަމުން ތިމަން ގޮވާލީމޭ، އަދުގާ ތިމަންގެ ކިބައިން ކަލޭގެފާނު ސަލާމަތް ކުރާނީ ކާކު ހެއްޔެވެ؟ އެކަލޭގެފާނު އެއީ މާތްކަލާނގެއޭ ވިދާޅުވުމުން ތިމަން އަރާއިން އަހުގެ ހަތަރެސްފައި އެއޮއް ހަރު ބިމުގެ ތެރެއަށް ގަނބައިގެން ގޮސް އަސް ހައްޔަރުވެއްޖެއެވެ. ދެން ތިމަން ފުންމާލުމުން ތިމަން ވެސް ގަނބައިގެންފިއެވެ. ދެން ތިމަން އަމާން އެދި ގޮވައިގެންފީމެވެ. އެކަލޭގެފާނު އަމާން ދެއްވުމުން އަސް ވީއްލި ތިމަން ވެސް ވީއްލިއްޖެއެވެ. ބައެއް ރިވާޔަތްގާ މި ސުރާޤަތު ކޮންމެ ފަހަރަކު ވީއްލުނީމާ، އަލުން ހިތުގެ ތެރެއަށް ޚިޔާނަތްތެރިކަން ގެނެސް، އެކަލޭގެފާނާއި ކައިރިއަށް ކުރިމަތިލުމުން ގަނބައިގެން މިކަންތައް ތިން ފަހަރަށް ހިނގިއެވެ. އާޚިރުގާ އޭނާ އެކަލޭގެފާނާ ޢަދާވަތްތެރިވުމުން އެއްކިބާވެ، ނޭ ޚަލާޞްވެ ދެންނެވިއޭ ކަލޭގެފާނުގެ ކަލާނގެ ވަރަށް މޮޅެވެ. ތިމަން ތިޔަ ބޭކަލުންނާއި ވާހަކަ ދެއްކުމަށް ކުޑަކޮށް މަޑުކުރައްވާށެވެ. ދެން އައިސް މައްކާގެ ޚަބަރުތަކާއި ވާހަކަތައް ދަންނަވާފާ ދެންނެވިއޭ، ދެން މިހާތަނުން ފަށައިގެން އެކޮޅަކަށް ބިރުފުޅެއް ނެތެވެ. އެއީ މިހާތަނުން ފަށައިގެން ކަލޭގެފާނު މަދީނާއަށް ވަޑައިގެންފުމަށް ދާންދެން މި މަގުން ކަލޭގެފާނު ހޯދުމަށް ހަމަ އެކަކު އަޔަ ނުދޭ ހުރީމެވެ. ދެން އެކަލޭގެފާނު ތިމަންނާޔަށް އިސްލާމްދީން ހުށަހަޅުއްވާ ދީނަށް ގޮވާލެއްވިއެވެ. ތިމަން ދެންނެވީމޭ ކަލޭގެފާނުގެ ދީން ކުރިއަރާނޭ ކަމާ މެދު ކުޑަވެސް ޝައްކެއް ނެތެވެ. އެހެންވީމާ ކަލޭގެފާނުގެ ވެރިކަން ހިނގާ އިރަކުން ތިމަންނާއީ އަމާން ލިބިގެންވާ މީހެއްކަމަށް ފަތެއް ލިޔެދެއްވާށެވެ. ދެން އިތުރު ރަސޫލުއްލާހިގެފާނު އަމުރު ކުރެއްވުމާ އެކުގާ ޢާމިރު ބުނު ފުހައިރަތު މި ފަތް ލިޔެދެއްވައިފިއެވެ. ދެން މި ސުރާޤަތު މިތަނުން އެނބުރިގެން ދިޔަ ދިޔުމުގާ އިތުރު ކަލޭގެފާނު ހޯދުމަށް ދެން އައިހާ ބަޔަކު އަނބުރާ ފޮނުވާލައިފިއެވެ. މީނާ ބުނެޔޭ ތިމަން މީހަކު ހޯދާން ގޮސްފާ ނުފެނިގެން އައިމަގަކުން ތިޔަބައިމީހުން ހޯދާނީ ކޮން އެއްޗެއް ހެއްޔެވެ؟ މި ސުރާޤަތު މި ދުވަހުގެ ކުރީކޮޅުގާ އިތުރު ކަލޭގެފާނުގެ ބޮޑުވެގެންވާ ޢަދާވަތްތެރި ކަމުގާ ހުރެފާ، ހަވީރުކޮޅުގާ ހުރީ އެކަލޭގެފާނުގެ ކިބައިން އަމާނުގެ ފަތެއް ހިފައިގެން ހުރި އެކަލޭގެފާނުގެ ކިބައިން ޢަދާވަތްތެރީން ދުރުކުރާ ފާރަވެރިޔަކު ކަމުގައެވެ. އަދި މި ސުރާޤަތު ރިވާކުރައްވަތޭ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު އެދުވަހު ތިމަންނާޔާ ދެއްކި ވާހަކަފުޅުގެ ތެރޭގާ ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެ ކިސްރާގެ ދެއުޅާ އަޅައިގެން އިންނައިރު ކޮންފަދަޔަކުން ހީވާނޭ ހެއްޔެވެ؟ ތިމަން ޢަޖާބުވެގެން ދެންނެވީމޭ ކިސްރާ ހުރުމުޒުތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއޭ އާއެކޭ ކިސްރާ ހުރުމުޒޭ. ފަހެ މި ބަސްފުޅު ތިމަންނާޔާ ދިމާޔަށް ޙަދީޘް ކުރައްވާފާ ވަނިކޮށް، ޢުމަރުގެފާނުގެ ޚަލީފާ ކަމުގާ ސަޢުދު ބުނު އަބީ ވައްޤާޞްގެ ލަސްކަރާއިގެން ފާރިސްކަރަ ހިއްޕަވާ ކިސްރާގެ ތާޖާއި ތަޚުތު ޣަނީމާ ކުރައްވައިގެން އެ ތަކެތި މަދީނާޔަށް ގެނެވުނު ދުވަހުގާ، އެ ތަކެތި ދެކެވަޑައިގެން ޢުމަރުގެފާނު ޢަޖާބުފުޅުވެގެން ވިދާޅުވިއޭ، އިންސާނަކު ތިޔަފަދަ ހެދުމެއް އަޅައިގެން އިންނައިރު ހީވާނީ ކޮން ގޮތަކަށް ބާވައެވެ؟ ނިކަން މިތިބަ މީހުންގެ ތެރެއިން ތިޔަބައިމީހުން ތިޔަ ދުށް ކިސްރާޔަކާއި އެންމެ ސިފަ އެއްކަހަލަ މީހަކު ނެރެބަލާށެވެ. ދެންފަހެ އެ ފާރިސް ކަރައިން އައިސްތިބި މީހުން ވަށާ ހޯދާލާފާ މިހިރީއޭ ކިޔާފާ ތިމަން އެތަނުން ނެރެފޫއެވެ. ދެން ޢުމަރުގެފާނު އަމުރު ކުރައްވައިގެން ތިމަންނާގާ އެ ހެދުން އަޅުވާ އެއްކަލަ ދެއުޅާ އަޅުވައިފޫއެވެ. ދެން ޢުމަރުގެފާނު ހަރު އަޑުފުޅުން ތަކުބީރު ވިދާޅުވެފާ ވިދާޅުވިއޭ، އަލްޙަމްދުލިއްލާހިއޭ، އެކަލާނގެއީ ކިސްރާގެ ތާޖާއި ތަޚުތު އަހަރުމެންނަށް މިލްކު ކުރައްވާ އެތަކެތި އިސްލާމުން ކުރެ މުދްލަޖު ވަންހައިގެ ބަދަވީއަކުގާ އެޅުއްވި ކަލާނގެއެވެ. ތިމަން ހަރުއަޑުން ތަކުބީރު ކިޔާ ދެންނެވީމޭ އަޅުގަނޑު މި ތަކުބީރު ކިޔަނީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ފަހާ ތިމަން ދިޔަ ދުވަހު އިތުރު އެކަލޭގެފާނު ތިމަންނާޔާ ދިމާޔަށް كيف بك إذا لبست سواري كسرى އޭ ޙަދީޘް ކުރެއްވިއެވެ. އެ މުޢުޖިޒާތް މިފަދައިން ފާޅު ކުރެއްވި ކަމުގެ މައްޗަށެވެ. ދެންފަހެ ޢުމަރުގެފާނު މިތަކެތި އިސްލާމުންގެ މައްޗަށް ބައްސަވާ ދެއްވައިފިއެވެ. މި ބެއްސެވި ތަކެތީގެ ތެރޭގާ ކިސްރާގެ ދޫލަވެސް ވެއެވެ. އެ ދޫލަޔަކީ ދިގުމިނު 60 މުށް، ފުޅާމިނު 60 މުށް ހުރި ދޫލައެކެވެ. ރަނާއި ރިހީން އަތްކަންކޮށް ޖަވާހިރު ޖަހާފާ ހުއްޓެވެ. މި ބެއްސެވި ބެއްސެވުމުން ޢަލީގެފާނަށް ލިބިވަޑައިގެން އަކަ ކައިވަތެއް އެކަލޭގެފާނު ވިއްކެވީ 50,000 ދީނާރުގެ ރަނަށެވެ. މި ސުރާޤަތުގެފާނު އިސްލާމްވެ ވަޑައިގަތީ މައްކާ ހިއްޕެވުމަށް ފަހުގައެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ސުރާޤަތުގެއާއި ވަކިވެ ވަޑައިގެން ދަތުރު ކުރައްވާފާ ވަޑައިގަންނަވަނިކޮށް، ބަކަރި ހުއިހައްޕާން ހުރި އަޅަކާއި ބައްދަލުވެ ވަޑައިގަތެވެ. އެމީހާގެ ކިބައިން އަބޫބަކުރުގެފާނު ކިރުފޮދަކަށް އެދިވަޑައިގަތެވެ. އެކަލޭގެ ދެންނެވިއޭ ކިރުހުރި ހަމަ އެންމެ ބަކަރިއެއްވެސް ނުވެއެވެ. ފައިބޭ އަހަރު ވިހޭ އެއް ބަކަރި އޮތަތީވެ އެޔަކުވެސް ކިރުތިއްކެއް ނުވެއެވެ. ދެން އިތުރު ކަލޭގެފާނުގެ އަމުރުފުޅަށް އެ ބަކަރި ގެންނަވާ އެ ބަކަރީން ކިރު ފެއްލަވާ އަބޫބަކުރުގެފާނާއި ޢާމިރު ބުނު ފުހައިރަތާއި ޖައްމާލް ކަލޭގެއަށް ބޯން ދެއްވާ އަނެއްފަހަރު ފެއްލަވާ ބަކަރި ހުއިހައްޕާ ކަލޭގެއަށް ބޯން ދެއްވާ އިތުރު ކަލޭގެފާނު ހިއްޕަވައިފިއެވެ. މިތަން ދެކެފާ މި ކަލޭގެ ދެންނެވިއޭ ކަލޭގެފާނަކީ ކޮންބާވަތަކުގެ ބޭކަލަކީމުތޯއެވެ؟ ތިޔަ ކުރެއްވި ކަންތަކަކީ އާދައިގެ އިންސާނުންނަށް ކުރެވޭ ޒާތުގެ ކަންތަކެއް ނޫނެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ ތިމަން ކަލޭގެފާނީ މާތްރަސްކަލާނގެ ރަސޫލަކީމެވެ. އެކަލޭގެ ދެންނެވިއޭ ޤުރައިޝް ވަންހައިގެ މީހުން ދީނެއް ނެތް މީހެކޭ، މޮޔައެކޭ، ޅެންވެރިއެކޭ އެ ކިޔަނީ ކަލޭގެފާނަށްތާއެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ އާނއެކޭ އެމީހުން ތިޔަހެން ކިޔަތެވެ. އެކަލޭގެ ދެންނެވިއޭ ކަލޭގެފާނީ މާތްރަސްކަލާނގެ ރަސޫލާ ކަމަށް ތިމަން ހެކިވަމެވެ. ތިމަން ކަލޭގެފާނުގެ އަރިހުގާ ދާހުށީމެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ މި ވަގުތަކު ނޫނެވެ. ތިމަން ކަލޭގެފާނުގެ ކަންތައް ފާޅުގާ ހިނގާން ފެށުމުން އަންނާށެވެ. اللهم صل على محمد عبدك ورسولك النبي الأمي وعلى آل محمد وأزواجه وذريته كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ޙުސައިން ޞަލާޙުއްދީން ރަޙިމަހުﷲ ލިޔުއްވާފަވާ ކީރިތި ރަސޫލާގެ ސީރަތު ވިދާޅުވެ ދެއްވާފަވަނީ ހާޖަރާގޭ މުޙައްމަދު ތައުފީޤު ރަޙިމަހުﷲ.